আমার ননদগুতার কিতা অইলো রে? হায় রে হায়, ইনাত লাগিগেছে মনে অয়। কেমনে ছুটাইতাম? আল্লাহ, আমার ননদগুতার কিতা অইলো রে? জিনাত লাগিগেলো নি আমার ননদগুতার লগে? আমার ননদগুতার জিনাত কিলাখান ছুটাইতাম রে বা? ও ভাইসাব, ভাইসাব, ওই দেও চাই। আমার ননদগুতার কিতা অইলো দেখি চাই, মুল্লা লাগি দিয়া পাঠাই আমার ননদগুতার। ও ভাইসাব। ইয়াল্লা গো ভাবি, কিতা অইছে? ডাকরায় কেনে? তোমার বইনর ওই দেখো যে অবস্থা। খরাত আলী ভাইরে লইয়া আওগি, জলদি যাও তুমি। ভাবি, আমি অনকু যাইরাম, খরাত আলী ভাইসাবরে ধরিয়া লই আইরাম, অনকু আমি যাইরাম। ও বইন রে, তোর কিতা অইছে রে বইন রে? আমি অখন মুল্লা আনাইরাম রে বইন রে। ও বইন, তোর কিতা অইছে রে? ও বইন রে, ও বইন রে, শান্তি করিস না রে বইন রে, আমি মুল্লা আনাইরাম রে বইন রে। আমি খরাত আলী ভাই লাগি দিয়া পাঠাইছি রে বইন, তুই অশান্তি করিস না রে বইন রে। ও বইন রে, তুই অশান্তি করিস না রে বইন। ও বইন, শান্ত হ রে বইন, শান্ত হ রে বইন, আমি মুল্লা লাগি দিয়া পাঠাইছি রে বইন রে। শান্তি হ রে বইন, অশান্তি করিস না রে বইন রে, অশান্তি করিস না রে বইন রে। ও বইন রে, অশান্তি করিস না রে বইন রে। ইয়া আল্লাহ, আমার বইনগুতার কিতা অইলো রে বা? ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ। আমার বইনগুতারে তুমি মাফ করো রে বা আল্লাহ। ও আল্লাহ, আমার বইনগুতার কিতা অইলো রে বা? ও আল্লাহ, মাফ করো রে বা তুমি। ও আল্লাহ, তুমি মাফ করো রে বা। আইউক্কা ভাইসাব, ভাইসাব, আইউক্কা, আমার বইনগুতারে দেখউক্কা ভাইসাব, কিতা অইছে দেখউক্কা। ভাইসাব, বউক্কা। কিতা অইছে? আমার ননদগুতার লগে কিতা লাগছে ভাইসাব, দেখউক্কা চাই। আতা ধরি খালি অশান্তি করে, আর খালি চোখ মুখ ঠান্ডা, আর খালি জানো অশান্তি করে, আর চাইরোবায় মানষরে চায় যেমন চাপটা মারি ছিড়িলিবো। কোন সময় থাকি ই অবস্থা? কালকে রাত থাকি আখতা ধরি। কাইল রাইত থাকি? জি। আচ্ছা, আমি দেখরাম। দেখি। ইটা তো বড় জিন্নাত লাগি গেছে। চুলো একটা গিরো দেও চাইন। ভাই, এক গ্লাস পানি আর একটু খরু তেল লই আও, যাও। দেউক্কা ভাইসাব। ইয়াল্লা, ও খরাত আলী ভাই, তুমি বালা অইলা দেখো রে বা, আমার ননদগুতারে কিতা জানি অইলো, আখতা ধরি কাইল রাইত ধরি যে অশান্তি করে। ইতা চিন্তা কইরো না, জিন্নাত লাগছে, আমি খরাত আলী, ইতা ছাড়াইয়া দিলাইরাম, চিন্তাও কইরো না, নিরাইবো। আচ্ছা রে বা ভাই, দেখউক্কা রে বা, বালা অইলা। أعوذ بالله من الشيطان الرجيم. بسم الله. এই! এই, তুই কোন জিন্নাত? হ্যাঁ? শান্তি করিস না গো বইন, শান্তি করিস। এই, কোন থাকি আইছত? আমি কোন থাকি আইছি তোমারে কইতাম না। এই, আইজকে কওয়া লাগবো। কইতাম না। এই, তুই কোন জিন্নাত? ক। এই, তাড়াতাড়ি ক। এই, কইতে নি কইলাম। এই, তুই কোন জিন্নাত? করাত লাগাইতাম নি? হ্যাঁ? এই, তুই চিনস নি আমি করাত আলী, করাত লাগাই দিমু। তুই কোন জিন্নাত? ইয়া আল্লাহ, ও করাত আলী ভাই, কিতা অইলো রে বা? তাড়াতাড়ি দেখো রে বা। তুমি ইতা চিন্তাও কইরো না, ইনশাআল্লাহ ঠিক অইবো। আমি করাত আলী থাকতে ঠিক অয় না, এমন কিচ্ছু নাই। দেখো রে বা ভাই রে বা। এই, তুই কোন আমার জিন্নাত ক? কইতাম না। কইতে অইবে, তোর বাপ কইবো। কইতাম না। তুমি কে? এই, আমি করাত আলী। এই, তুই কোন থাকি আইছত ক? আমি বটগাছর তল থাকি আইছি। বটগাছর তল থাকি আইছত, তুই যা। আমি যাইতাম না, তোমার দ্বারা অইতো নায়। না, যাইতে অইবে। যাইতাম না। যাইতে অইবে, তোর বাপ যাইবো। তোমার দ্বারা অইতো না, তোমার থাকি আরো বড় মোল্লা লইয়া আও গিয়া। আমার উপরে দি আর মোল্লা আছে নি, হে? যাইতে অইবে। না, যাইতাম না। কইলাম তো যাইতে অইবে। কইলাম না যাইতাম না। ওই যাইতে অইবে। ওই যা। ধরো, তাড়াতাড়ি ধরো, শক্ত করি ধরো। ধরো, ধরো, ভালা। জিন্নাত আইজকে যাইতেউ অইবো, না গেলে আইজকে নিস্তার নাই। একটা সিঙ্গা লইয়া আও, যাও। একটা বড় সিঙ্গা লইয়া আইও। আইজকে জিন্নাত যাইতো না, জিন্নাত তার বাপ যাইতো। আইজকে যাইতে অইবো। পাইছি, ভাইসাব, পাইছি। ও যে, ওটা দিছে। ওই তো। আমার জিন্নাত, বাইরে ভূত বাগে, কত ভূত বাগাইলা রে। না, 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 ভাইসাব, আমি যাইমু কি, যাইমু। আচ্ছা, যাইবে কি তো? যাইমু কি? আচ্ছা, যাইবে কি? আল্লাহর কসম যাইমু কি, আল্লাহর কসম যাইমু কি। যাইবে কি তো? জি, জি, জি। দেখিস, জি, জি। তোমরা নু ইমানর জাত। আল্লাহর কসম যাইমু কি, হ্যাঁ? আল্লাহর কসম যাইমু কি। যদি যাস না, যাইমু কি, যাইমু কি? আর আইবে নি রুগীর লগে? আর আইতাম না, জীবনে। হ্যাঁ, দেখিস, আর আইতে নাই তো। জীবনেও আইতাম না, আইতাম না, আর আইতাম না। আচ্ছা। আর আইতাম না, তে কিলা যাইবে কো? ও, বাদি যাইমু কি, দুয়ার খুলিয়া দিলাম, দুয়ার দি যাইমু কি? দুয়ার খুলিয়া যাইতাম তো। এই যদি না আবার আস? আর আইতাম না, জীবনেও আইতাম না। সত্যি? সত্যি, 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 তিন সত্যি। আর আইতাম না। যা, যা। চুলর গিরো খুলিয়া দাও। আর ওগুলো ফুতাও। যাও, বাড়িয়ে যাও। ওগুলো ফুতাও, ফুতাইয়া আর জো করো। কেমন সুজা, সুজা, সুজা করো, সুজা করো। হয়। সুজা। ঠেং লম্বা কর। জিন্নাত বাইরে কত ভূত বাগে। ভালা অইযিবো, শরীলো একটু বিষ বেদনা করবো। জো কইরো। বিষ বেদনার কিছু ঔষধ আইনা খাবাইলিও, আর কুনু সমস্যা অইতো না। আর ও তেল ভরা আছে, নাকো, চকুত, আর কানো লাগাইয়া দিও। আচ্ছা। তে আর এখন আমি উঠি যিমু। ইয়াল্লা, খরাত আলী ভাই, আইলা কষ্ট করলা। আমার বইনগুতারে সুস্থ করি থইয়া গেলা, এক জরা চা পান খাইয়া যাও। না, চাও খাইতাম না, পান উনে এক জরা দিলাও। ওই চা পান দানটা লইয়া, খরাত আলী ভাইরে এক পান খাবাইয়া দেও। ভাবি, আমি লইয়া আইরাম, বউ। আচ্ছা, যাও। নজর রাখিও। জি, জি। ইটা আইয়া আবার বারবার সাতাইতো পারে, একবার যদি না আয়, তে আরোবার সাতায়। ইটা বড় খারাপ জিনিস, জিন্নাত তো খুব খারাপ। ও নৌকা করা খালি হয়, আপনারে আমি কোনটা দিলাম? না, না, লাগতো না, লাগতো না, আর বিদায় হয়ে গেছে। আচ্ছা, ঠিক আছে, তে আর যাইলাম কি, ভালা থাকো, আর খেয়াল নজর রাখিও আর কি, আর জানাইও আমারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া আল্লাহ গো বইন, আল্লাহ তোরে সুস্থ করছইন তো গো বইন। খরাত আলী ভাইর লাগি দোয়া করি, আল্লাহ তানরে ভালা করউক্কা। আমাদের channel story Sylhet. S T U R story Sylhet. চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশের বেল আইকনটি অন করুন। খবরদার, অনো বওয়াত থাকো, এরে, অনো বওয়াত থাকো। কিতা অইছে? এনো কিতা? নিশাত দিছে আমার, তুমার অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না। এ, আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইলো? ও, সোনার মাই, যাইতায় না, একজন তার লগে আরেকজন লগে ডলাডলি করতায়। জগাই। আয় গো সোনা, মাছগুন মারাইবার লাগি আজকে কয় দিন ধরি তুমারে কইয়ার। দেখো না, ছোট মাছগুন উপরে উঠি গেছে পানির। ভাইসা ভাইসা ফিরের। আমি তো কাঁচা মরিচ আছিল, ছোট মাছ অখন টানলাম অনে মজা করি। আমি তো জাইল্লা করে কইছিলাম, মাছ কিনতা মারতে পারলে আসলে খুব মজা অইবো। ঘাটর মাছ, ইখান বুঝরায় না? কিনা মাছ আনো, এক জারু মজা লাগে না। তোমার গো সোনা, সবতাত লজত লাগানি। আমি লজত লাগাই, রান্ধি দিক তো খাইরায়। বউতে গু আনছো, এক তো অশিক্ষিত, আরো না বুঝে কুনু কথাবার্তা, না রোমান্টিক, আনরোমান্টিক এগু লইয়া আইছে। এই সময় বিয়া করাইছো, আমি বিয়া করছিলাম নি? ঝামেলা মুক্ত অইছি। ঠিক আছে, শয়তানি তো শয়তানি কম না। আচ্ছা, ইয়াল্লা, আমি কি বিয়া করতাম আছলাম নি? এরে, এটা দেখো চাইয়া। আয় যাও ঘরো, দেখতে দেখতে আমার অসহ্য লাগে। কিতা কইতাম, আমার জানে আর সহ্য অর না। অতটা সময় ধরি অনো উবাইয়া ভাইর বউর লগে ইটিস পিটিস করতা, কার কত জানে সহ্য অইবো? আমার মুখে একতারা নজর দিরা না, এক জারা কিচ্ছু করা না, আমার জানে আর ধৈর্য ধরের না, বুঝছো নি? এখনো রইছইন তাইন অনো উবা। কিতা তারা গপ করতা, ভাইসাব বিদেশ আর ভাবিয়ে কিতা করতা আমার জামাইরে লইয়া, এটা আমার আর ভালা লাগে না। ই মাছ কিনতা মারি দিলে, আমরা এক সপ্তাহ যাইবো। আরো বেশি যাইবো, মাছ এখন মারলে। আচ্ছা, তো আমার মজা কেমন, আমার যে গরম লাগে। আচ্ছা, যাও। আর ভালা লাগে না, সপ্তাহ যাওয়া। আইছো নি? হ্যাঁ? তুমি আইছো? কেন রে, কিতা অইছে তোর? কেন, এরা কয় কিতা করে? তাই ইটিস পিটিস থেকে আমি কিতা? হ্যাঁ, কিতা? বললাম, ও দে, পুষ্কুনির মাঝে মাছ পুষ্কুনির মাছ নি, আমার স্বচউখে আমি দেখলাম, আমার স্বচউখে। ভাইর বউরে লইয়া ডলাডলি করতা, এটা ভালা লাগে নি? আমার জানে সহ্য অয়? ই? ভাইর বউরে লইয়া ডলাডলি কিতা বলে? কিতা? এই ভাইর বউ, আমি কিতা? হ্যাঁ? আমি বউ না নি তুমার? আমার লগে সংসার করা তুমার মনে চায় না নি, হেন লইয়া করতা নি? ভাই বিদেশ আছইন করি লইয়া কিতা? কিতা মাতে, কিতা মাতে? কিতা মাতে? ভাই বউ আর ভাই বউ, কিতা মাতে? কিতা, তুমার লগে কিতা মাততাম? সন্দেহ করতাম না, তে কিতা করতাম? এলা ভাইর বউরে লইয়া কেউ ডলাডলি করে নি? নিজর বউর লগে বইয়া কথা কও না, কিচ্ছু মাতো না। এ তামা মারি একবারে সেবা করি তা, তুমি তো তামা মারবায়, অখন তো সুযোগ পাইছো, দুইজনে ওভারআপ করি আইছো জানি। মন ভরি, আমার লগে, আমি যাইমু গিয়া অনো, থাকতাম না, বুঝছো নি? আমার এত সংসারে ইখান তো বরাবরও কই যে, কোন দিন আমার বিচারি নাই নি, আমি বিচারি নাই, আমার বাইরে আইতো ফোন দেয়, আর এখন মরে লইয়া যাইতো। আরে ভাই, ফোন, বাদ দে ফোন বা, ফোন যা। ফোন লাগি তো অইছে, হ্যাঁ? ফোন লাগি তো অইছে। তাইন না হুনইন না, তাইন না হুনইন না। তুমি যেটা শুরু করছো, আমি তুমার বউ নায় নি? আমার লগে 1 ঘন্টা কথা কইলে কিতা অয়? সমস্যা নি কিচ্ছু? তোরে লইয়া আমি কথা কইরাম না নি? কথা কইলে 24 ঘন্টার মাঝে তার লগে তো বেশি কথা কইরায়। আমি কিতা, হ্যাঁ? এ বেটি আমারে ছোট থাকি পাইলা তুলছে, ছোট থাকি পাইলা বড় করছইন, বড় করছইন। তোর এই সমস্যা নাই লোক না। আমার সমস্যা আছে। তুমি তার লগে কথা কইতা পারতায় না। আমি তার লগে কথা কইমু, ইটা তুই বন্ধ কর। তা তুমি তার লগে থাকো। আমি যাইমুগি। এরকম গুণ পিটে একবারে আমি যাইমুগি। চাম তুলি বেলাই দিবি। চাম তুলি তাই না, খালি ও কইরা আমারে, বুঝছো নি? আমি এত জানে সহ্য অর না। আমি আমার বাবার বাড়ি যাইমুগি। আমার কেউ নাই দেখিয়া তুমি আমার লগে তা কররায়। ভাইর বউরে লইয়া 24 ঘন্টার মাঝে খালি কপালাম। আমার জানে সহ্য অর না, বুঝছো নি? আমি যাইমুগি, আমি থাকতাম না। কিতা অইছে তোমরা কেন? ও অইছে না, অইছে। মা, আইছে বিদেশ থাকি, মাততাম পারলাম না ফোনো, কিতা অইছে? ও আইছে না, ও হুনো, বউ লইয়া বইয়া গপ করো, ও আইছে। ও আইছে। ও কেন তোমার ফুসকুনি দেখা আমার জানে আর সহ্য না, ও আইছে তাই, দেখো, অখন বইয়া গপ করো, আমি যাইগি, দেখো, নাস্তা কি বাতাস খাও। ঘুরাই ঘুরাই। বুঝছো নি, ভাইর বউরে লইয়া। ভাবি, তুমি যাও। ভাইর বউরে লইয়া। আমি ফোন দিরাম, দিয়া কইরাম, বার থাকি সব বাড়ি যাও। বার থাকি বাড়ি যাও। মা, তোমার কোনো সমস্যা নাই। বইয়া খাইরা, ডায়লগ মারলা, বার থাকি বাড়ি যাও। আমরা যাইতাম নি, কিতা মাত যাইতাম নি, কিতা মাত যাইতাম নি, হ্যাঁ? তাইলে এরা কিতা মাত থাকলা, তুমি যাও, আল্লাহ, যাও, যাও, কি করো কিতা? তে তো তোমার আছে কোনটা? বড়। তে তো আছে, বড় ভাবি। ইটা পারে না, ইটা নিয়া তুই বড় ভাবি লইয়া। আল্লাহর দুনিয়ায় অত সংসার দেখছি, ভাবির লগে অত ক্লোজ অইয়া চলতে আমি কুনুখানো দেখছি না, বুঝছো নি? ও প্রথম দেখলাম, এজাত ভাবি আর এজাত দেবর। আমি তো কুন্তাও না, আমার 1 টেকার দামও দেও না। কেনে? আমি কিতা বউ নায়? হি? ও ভাই হুন, ভাবি আমারে নিজর ভাইর মতো দেখো, তুই ভাবিরে নিয়া অত সন্দেহ কিতা লাগি করতে? ইতা অত সন্দেহ করলে সংসার টিকে না, ই জিনিসটা অইছে বাদ, ইতা মন থাকি তুই ছাড়ি দে। কেমনে ছাড়তাম? কেমনে ছাড়তাম কও? সুজা এক কথা আমার হুনো। আজকের পর থাকি ভাবির লগে ইলা আর চলতে পারতা না, আমি এলাকাত যাইমু, সারা এলাকাত দেখমু বিচার আছে। ও ভাই হুন, বিচারও লাগতো নায়, আচারও লাগতো নায়, কিন্তু ভাবির লগে চলা ইলা এখন বন্ধ করা সম্ভব নায়। ভাবির লগে আমি চললে তোর সমস্যাটা কুনু নাইছে। তুই আমার বউ, বউ তো বউ, ভাবি তো ভাবি। ভাবির জাগাত ভাবির সম্মান, বউর জাগাত বউর সম্মান। আমি কুন জাগাত অসম্মান করলাম, কছাইন? ইটা নিয়ম নাই, শোনা হয়নি। ও নাই, ও নাই, ও নাই। আমি আইতাম কিলা? আমরার মাঝে কুনু ধরনের কুনু ঝামেলা আছে নি? অত মায়া করার পরেও, তারপরেও খালি ভাবিরে দূষণ দেও, খালি ভাবিরে দূষণ দেও। ভাই, ইতা সন্দেহ তুমি যেবলা ভাবির লগে গপ করার সময় তো আমার গাত জ্বলে, বুঝছো নি? ইতা মিছা জ্বলা, ইতা জ্বলে। গাত জ্বলে, বুঝছো নি? আমি ওই সময় মনে করি তুমি আরিয়া যাইবায় কুনানো। এক জারো পারতাম না, আমি তোমার আছি, তোমার থাকবো। একটা হাসি দাও তে। এই তোমার। তুমি রেডি অরায় নানি? তুমি যাইরায় নানি? যাইতায় নানি তুমি? এখনো দেখি বই রইছো তুমি লুঙ্গি পিন্দিয়া। প্যান্ট কুন সময় পিনতায়? কুন সময় কাপড় বার করিয়া রাখছি? যাইতায় নানি তুমি? তুমি দেখি রেডিও না, কিতা বিষয়? তুমি কিতা আমারে লইয়া যাইতায় নানি স্কুল? কিতা অইছে? আমার কথা কিতা কানে যায় না নি? কানে যার, তোরে দুদিন কইলাম, তোর ভাইরে ফোন দিয়া আইনা কইতে যাইবার লাগি, আমি যাইতাম পারতাম না। মা, ইতা কি জাত মাত? আমি যাইতাম পারতাম না, আমি যাইতাম পারতাম না আজকে। কইলা লইয়া যাইবা, তখন ভাইরে কইতাম আমি। তে হে কিতা করতে পারি? তে হে আইয়া নেয় না কেনে? তার কত কাম কাজ, ইতা ফালাইয়া থইয়া কেমনে আইতো? তুমি লইয়া যাইতায় না কেনে? অখন ভাইরে আনাইয়া যাইতাম কিতার লাগি? কইলা তুমি লইয়া যাইবা, তখন না করো। ভাবিয়ে তো কইলে ঠিকউ লইয়া গেলায়। আমারে লইয়া যারায় না। এই, যেছা তুই দেখালি, তুই ভাবি ভাবি দেখাস কিতা, হ্যাঁ? না, ইতা কিতা কইন? কইলা না আমারে লইয়া যাইবা, তে যাইতায় না কেনে? ভাবি তো আস্তা দুনিয়ায় ঘুরাইতা পারলায় না। আমারে একদিন লইয়া যাও না কিতার লাগি? আমি কালকে রাত্রে কইছি না নি, তোর ভাইরে আইনা লইয়া যাইতে, আমি ভাইরে টানো। আমার জরুরি দরকার, আমি আর ইয়ারা জরুরি দরকার কিতা ভাই আছে, ইয়ারে? তুমি কোনা যাইতায়? আমারে লইয়া যাইতে ইবা। এরা যাইও না। ভাইয়া মারছে না দেখি তা। যাইতায় না কিতার লাগি? আমার কথা বল। আমি তুই ও ভাই ওগুরে ফোন দে, ফোন দে, ভাইরে ফোন দিতাম না। তুই তোর লাগি। তে ভাবিরে লইয়া যাইস কি আমি? আরে ভাবিরে লইয়া যাইতাম। আমি যাইতাম, আমার জরুরি দরকার হইছে। মা, তাইন যে একতাল কথা দেখাইনি। যাইতাম না। তুই যে দেখাইনি, আমার শোনা। আমার যাও, আমি যাইতাম না, এত করবানি। গেলে যা না, গেলে না। ও, তাইন ভাবি ভাবি ইয়ে করতা। আমার শরীর জ্বলিয়া আংরা হই যাবে। যাইতাম না। ওরে। একবারে যাইমু কেন তা হুন। দেখি আমার ভাইরে ফোন দে। ভাইরে আনাইয়া যাইতাম না নি, তে কিবা আমি একবারে যাইতাম কি? এ লিমন, তুই কই রে? বাজারো তুই, বাজারো নি তুই? বাজারো কিতা করস? কিতা দরকার তোর বাজারো, এই? তুই ওবা আয় চাই। তুই আইতে পারতে না কিতার লাগি? ও, বুঝছি, তুই পারতে না আইতে নায় নি? তে আচ্ছা, আইস না তুই। আমার যেবা জানে কয়, ওবা যাইমু গিয়া আমি বারইয়া। হে ফোন কাটি দিল। তার দুলাভাই ওতা করে, হে ওতা করে। হে আমার ভাই আছিল। আমার আইলো না, আমার লগে দুই কথা ফোনো মাতলো না, মাতবার আগে ফোন কাটি দিল। আমি কারে গিয়া কইতাম আর কারে অইতো। আমার অকুলও নাই, অকুলও নাই, জামাইয়ে কররা তিন বড় মনা। আর ভাই এখন ভাইর গেছে গিয়া দুখ কইতাম, এখন ভাই আমার ফোন ধরে না, আমার লগে কথা কন। আমি কই যাইতাম আর কই অইতো? আমার অকুলও নাই, অকুলও নাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, ভালা নি? জি, ওই ইটা কথা তালি ভাই। এটা জরুরি দরকারে যাওয়া লাগবে। ও আচ্ছা, বারোই আইলাম। তুই কই যাইতে? না, আমি একটু বাজার যাইমু। আচ্ছা। আচ্ছা, ও আইজ সুযোগ যায়, আমি বেগর আগুন লাগাইমু, তার পাইবা খেলা। ও করতালি ভাই, করতালি ভাই, বাড়িত নি বা? ভাবি মনে হয় বাড়িত নাই, আর নাইলে তো বাড়াইলাম। ও করতালি ভাই। হে, তাইন তো বাড়িত না। কই গেছইন? আমারে কইয়া গেছইন না, কুনানো গেছইন। ওই দেখ রে ভাই, কাপড় চোপড় পিন্দিয়া রেডি অইছলাম, বাপর বাড়ি যাইতাম। তাইন কই কই ঘুরাইরা, তুকাইয়া মিলের না। ভাবিরে কইলে ঠিকউ লইয়া গেলা নে। হুনো ভাবি, এখান কথা কইতাম আছলাম। জি, কও কিতা? কইতাম নি? কও নি, দন কিতা? তুমারে লইয়া তাইন কিতা বাপর বাড়ি যাইতা? তাইন তো ভাবিরে লইয়া ইটিস পিটিস কররা। ইতা কিতা কও, কুনানো? ও তো ফুরকির ঘাটো। আমি অখন দেখি আইছো নি? তুমারে তো পাইছি না ইয়া ঘরো ওই দিনকু। তাইন তো ভাবিরে লইয়া পুরা মজনু। ও কিতা কইলা ইতা? তুমারে লইয়া যাইবা না বাপর বাড়ি? খাইয়া কাম পাইছইন না। তুমি কিতা, তাইন কিতা? তুই কিতা হাছাউ করে নি আমারে? আমি একবারে পাক্কা হাছা কথা কইরাম। বুঝছো নি কিতা কইছি? আমি লিডারর কাছে যাইমু ইতার লাগি, তুই আমার সাক্ষী দিতে অইবে নু। আমি একবারে সাক্ষী দিমু, কিতা কও ভাবি তুমি? তুমার সাক্ষী আমি দিতাম না, কিতা হাছাউ দিবে নি আমারে? অয়, আমি সাক্ষী দিমু। হুন রে ভাই, তুই আমার সাক্ষী খান দেস, বুঝছত নি? 100 বার দিমু, ই কিতা কও ভাবি? তুই যাগি অখন। কত সুন্দর বউ পাইছে করাতাইল্যা, আর অলা বউ তো ইয়া ভাবিরে লইয়া ঘুরার, অলা যদি এগু বউ পাইতাম, তে তো আমার জীবন সার্থক আছে। না তো করতে পারতো না, আমার ফোনো তো ভিডিও আছে। আমি আমার দেওরর লগে মাতলে খালি সন্দেহ করে। তাই বারা বেটার লগে অত সময় ধরি কিতা মাতের, ভিডিও আমার প্রমাণ। আউক আমার দেওর, আর তাই উঠুক আইয়া উফরে। কিতা মাতলো আমি দেখতে অইবো। সিলাই গান নিচেও তখন কিতা করবে? কই কিতা করবে? কুনানোর বেটা? কার লগে বেটা? কুন বেটা? কুনানোর বেটা? হ্যাঁ? না, আন্দু বান্দু মাতো কিতার লাগি? বেটা। আচ্ছা গো, শুনা, সিলাই আস্তা বাড়ি মাথাত লই না, ই বাড়ির একটা ইজ্জত সম্মান আছে। ও, শুনা, ভাই, তার যে ইজ্জত, দেওরর লগে ইটিস পিটিস করতে ইজ্জত থাকে না, আর অখন আমার লগে বেটার লগে মাতা ইজ্জত। কুনানোর বেটা আন্দু বান্দু ইয়ে করবে। ঘরো যা, ঘরো যা। এরা তো সেই মাত মাত না, বুঝছো নি? ঘরো যা। তাই দিও না, আমার দেশো কুনদিন আইতায়? ভাইসাবরে কও না, খালি ও টেকা অখন দিতা, ও দিনে দুই তালার কাম অখন কমপ্লিট। বাবা রে, শোনা, খালি টেকা টেকা ছাড়া কুনু দাম নাই, অগুন তো বুঝো না। দেশো আইবার লাগি এগু মানুষ আইতা পাররা না, করোনার লাগি, দেশর পরিস্থিতি কিতা ইখান বুঝরায় না। খালি টেকা টেকা। ভিডিও বানাও। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? ও, জি ভাই। অত দিনে তুরা এক জারা রইছে না নি, ও ব্যালকনির সাইডে দি। আমি তো কইছিলাম পুরা করিলাম নে। বুঝছি, দিতা পাররা না, আস্তে আস্তে দিলে অইবো, অইছে তো, ঘর দুয়ারিটা সুন্দর অইছে, বুঝছি দিলাম। আচ্ছা, তে আর মাতিলাম ভাবির লগে। তে আর কিতা করতায়? আইয়া বইছইন, দেখি তখন কুন প্রস্তাব লইয়া আইছইন। আচ্ছা, তে মাতমু নে রাত্রে। আচ্ছা, তে রাখি দাও। ওকে, আল্লাহ হাফিজ। টেকার কথা কইলে তুই দেই যাস কেনে? অখন ফোনটা রাখতাম আছলাম, তোমার ভাইয়ে দেখতা আছলা, তোমার এই কাহিনী গেছে। তো তোমার টেকা কুন বালা টিকে দেওয়াইলাম নে। টেকা দিয়ে আমি একলা দেই। না, তো কিতা করো টেকা? টেকা কিতা করো? টেকা তো দিবা দিবে, তোরে ই শাড়ি একদিন কে দিছে কিনা? তোর জামাইয়ে দিছে না, আমি দিছি? ও, আমার জামাই টেকা, আমার জামাই তো তুমি দিলে, ও শোনা। আই গো। অখন বন্ধ করাই দিবো, বুঝছস নি? পোস্ট অফিস বন্ধ অই যিবো। পোস্ট অফিস বন্ধ অই যাইবো, তাইলে এখন কথা হুনো। এক কাম করো, টেকা আছে পুরা আমার। আর নয়া নেটো দেখছি যে সুন্দর শাড়ি বার অইছে। লইলিও এক। আমি এখানা আর তাইর লাগি এখানা লইলিমু নে, দুইও বইনে। অইবো, লইলিও। হ্যাঁ? দেখরায়নি, কি জাত ফাল লাগাইছইন ভাবির লগে। আমি হকলতা দেখিছি আড়ালে। আর যাউক্কা, সহ্য না কিচ্ছু। আর একটা কিচ্ছু করমু। তাইরে দিতাম কিতা? তাইরে এমনে শাড়ি দুদিন দেই, তে তাইর পছন্দ অয় না। দেখছো না, নাক, নাক বিষাক্ত দেখতে। আমি কইছি, ইতা মাতো অইতো না, না, তাইরে দিমু, আমরা দুইও বইনে দিমু। বেশি কথা। একবারে বেশি বেশি করি ফালাইতা। আমার জানে সহ্য অর না। কিলা দুইজনে একজনে আরজনর গায়ে গায়ে লাগিয়া কথা কইরা। কত আমার জানে সহ্য অইতো। হ্যাঁ? এখনো দেখো রইছইন ভাবির ঘরো। অনেক কাম কর। কিতা? 500 টেকা দিয়া যাই, কি জানো? 500 টেকা? 500 টেকা, আচ্ছা, তুমি কই দিতায়? যাইতাম না। না, ইতা অইতো না, কই দিবে এখন? বিয়াতে যাবে। কার বিয়া? আমার বিয়া না কিতা? না, আছে আমার ফ্রেন্ডের বিয়া। না, 500 টেকা কিতা বিয়া? আমরা যাইমু দুইও। তে দে, 1000 দে। আমরা দুইও যাইমু, গিফট নিমু বালা। বললাম, টেকা দিতে বুঝিস না। এটা লাগে দামান সাইজ। দে। আচ্ছা, উঠো, উঠো, দিমু না 500 টেকা, উঠো। দেখ। এই, স্টিল কুল। চাবি লই। দিলা, 500 টেকা দিলা। ও, তে দিলে, আমার তো পাগল অই যায় কিতা লাগে। চাবি কই রাখছি, চাবি পাইয়ার না। আচ্ছা, যাও, দিরাম আমি, দিরাম, যাও। টেকাগুন লুকাইয়া থইছি, দেখলে আর এক লেংড়া খালি নিতায় না নি। যাও, আমি দিমু। খবরদার, অনো বওয়াত থাকো, এরে, অনো বওয়াত থাকো। কিতা অইছে? কেন কিতা? নিশার দিশা ভাই তুমার অনো যাইতায় না, ভাবির লগে গিয়া কথা কইতায় না। এ, আশ্চর্য, ভাবির লগে মাতলাম করি কিতা অইছে? ও, সোনার মাই, যাইতায় না, একজনে তার লগে আরজনর লগে ডলাডলি করতায়, বুঝছো নি? হকলতা আমি দেখছি অনো। এই একটা ফর মাথা ফর মাথা লইয়া। আমি দেখছি কথা বলি, তুমি তো করছো, ভাবির লগে। এরে, জোরে মাতছে না, আমার নিজর চউখে দেখিয়াছি অখন। তো দেখছো তো কিতা অইছে? দেখিয়াছি অখন গার লগে আতর লাগিয়া বইছো। লাগাইছি, অসুবিধা কোন মাত্রা টেকা খুঁজরায়। কিতা, কিতা আরম্ভ করছো, হ্যাঁ? কিতা অইছে? অসুবিধা কিতা করতায়? হি? অসুবিধাটা কিতা অইছে রে? আমার অসুবিধা অইবো না নি? আমি তুমার বউ। আমার অসুবিধা অইবো না, টেকা অইবো। আমি কিচ্ছু জানি না, আমার কিতা? হি? তো তুমি জানতায় না কেনে? জানতায় না কিতার লাগি? দিয়া ইয়া সেফা করি বলে তুমি কইলাম। সেফা বলে তো মাই গে, একজনর লগে দেখছি আরেকজন কি সুন্দর অমনে করছে। হেতাত ভালা কি সুন্দর করলে কি তুই যে তুমার লগে করলাম নি? আমার লগে কিতা কথা? হেনে গিয়া তো হারা মাতের মাতের মিষ্টি কথা কইতা। আমার লগে কিতা করবো, হ্যাঁ? এই, কিতা করবো বলে? আমরা কিন্তু কিতা করি, এমন কিতা করি? করছো। সন্দেহ খুব বাদ জিনিস। এর একজনের কথা অমনে করতা, হেমনে করতা, কিতা করতা, কিতা করতা এরা তুমি? কিতা করতা এরা? করতা দিতা, ইতা ভালা নায়। করছি ভালা। বাদ দাও, ওইটা তাক মারা দেন। যা বাদ, তোরে কইতে কইছি ইনো থাকবার লাগি। যা, খালি যাই, যা, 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 মুনি। যা কি আমার দুনিয়া তুই যা। যা, যা। যাই, মুখি হো। ওই দে। আপনে বারোই আউকা, বারোই আইয়া জিকাউকা তানরে। তাইন ভাইর বউরে লইয়া উপরে আছইন, লইয়া ইটিস পিটিস করতা, আমার কুনু খবর নাই, আমি জানতাম না। আমার বাবার বাড়ি বুঝছেন? না জিকাইয়া দিলে। আজকে আমি যাইমু, আমি আর যাইতাম না, আপনে ডাক দেউকা। আপনে ভাইর বউরে লইয়া কিতা করতা না? বুঝছেন নি? আপনে কিতা দেখাউকা, জিকাউকা, ডাক দেউকা আপনে। আমারে লইয়া আইছো, আমারে মাফ করে দেও। করাত আলী ঘরো নি বা? ও করাত আলী, একটু বাড়ি আও চাই। এ কত বড় গুন্ডা অইছে, আইজ তারে দেখিয়া যাইমু আমি, তুমি অনো উবাও। জানইন না ভাইসাব আপনে, এ এলাকার কেউরে তাইন দাম দেইন না, তাইন এলাকার কেউরে দাম দেইন না। এ, ইতা কিতা কও? জানইন না ভাইসাব, আমি এলাকার কত জনর গেছে গেছি, চেয়ারম্যান মেম্বারর গেছে গেছি, কেউ তান বিচার করতা পারছইন না। এখন লাস্ট মুহূর্তে আমি আপনার গেছে গেছি, আপনে আমার বিচার করিয়া দিবা। অইলে বিচার করিয়া দিবা, না থাকমু আর নায় আমি আমার যাইমু। এ, ও কিতা কইলায়? অত বড় গুন্ডা অইছে নি? আই বারই যাও। এ, করাত আলী বারই যাও তাহলে। তুমি কুনু চিন্তাও করবায় না। আমি সাইবুর যখন আইছি, তারে দেখিয়া দিমু করাত আলীর গুন্ডামি। আচ্ছা, আপনে দেখিয়া তুমি নিশ্চিন্তা থাকো। গাঁওর মানুষ মানে লাগিলে ওটাও দেখিয়া দিমু। দেখরায়নি তার ক্ষমতা কত বড়। অত বইল ধরি যেন আমি অনো উবা ভাই, আপনারা কউক্কা চাই। আসসালামু আলাইকুম। আলাইকুম আসসালাম, কে ভাই? ভাইসাব, তান সাক্ষী আছে, তানরে জিকাইলে মাতাইলে বলতা পাইবা আপনে, বুঝছইন নি? তারে মাতাইতাম কিতা? এ আগে লাইন মিয়াও, বাদে দিয়া মু তার ইটা। তুমি চুপ থাকো। কিতা অইছে বা? কিতা অত চিল্লাচিল্লি কররায়? কিতা বা, কিতা অইছে? ওয়ালাইকুম আসসালাম। হ্যাঁ? ও ভাইসাব, ও বা, ওই দেখো ভাই, বউরে লইয়া কিতা কররা। আমি কইরাম নি, আমারে অবিশ্বাস করতা, চকুর সামনে দেখো। চুপ থাকো তুমি, আমি আইছি দেখরায় না নি। তুমিও চুপ থাকো। কিতা অইছে ভাইসাব? তাইন আমারে আনছইন, অখন আমি জিনিসটা দেখিয়া যাইমু কিতা অইছে। আমারে গিয়া তাইন কইছইন, আপনার বুলে তান ভাবিরে লইয়া আপনার ইটিস ফিটিস কররা। বউ, আপনার বউ না নি তাইন? আমার বউ তো, তাই গুসা করিয়া গেছে বাপর বাড়ি। তিনবার চাইরবার গেছি আনবার লাগি, বিশ্বাস করউক্কা, তাই আয় না। বুঝছইন নি? খানো খাও তো উকা ভাবিরে নিয়া তাই সন্দেহ করিয়া ও সংসারটার মাঝে আগুন লাগাইছে। আপনার শেষ নি? আপনার শেষ নি মাত? জি ভাইসাব। চুপ থাকবা, আমি যা কইমু। এ একটুক লড়বা না। এ বেটি আপনার নায়? আমার নায়, আমি কিতা তাইরে অস্বীকার করছি নি? তে আপনে কেনে আপনার ভাইর বউরে লইয়া ইতা কররা? ভাইর বউ এক ঘরো আছে, এক ঘরো থাকবো না নি? এই মহিলাটারে কিতা করতা? আপনার বউ না তাই? তাই যায় কেনে গুসা করিয়া? তাই বারবার গুসা করিয়া যায় কেনে? চাইরবার পাঁচবার যায়। তানরে যে মূল্যায়ন দেয় না, তাই থাকবা কিলা? ভাইসাব, কউক্কা, বিনা দুঃখে কাকা, আপনে তাইরে ফোন দিছইন নি না, আপনে আপনার ভাবির লগে মাতরা। আপনে চুপ থাকউক্কা। নে, আমার কথা হুনউক্কা। হুনমু আমি, আপনে যাউন চার বারে। নে, আমার কথা বাদে মাতবা। বাদে মাত নাই, তান লগে মাত নাই, আমার লগে মাতউক্কা। তাই তো আমার বদনাম দিছে। জি। আমার লগে মাতউক্কা। কউক্কা। কারণ বউ তাইও আমিও। তাই যদি তাইর সীমা তনি অতিক্রম অই যায়, এতে তো আমরার কিচ্ছু করার নাই। কারণ পাঁচ ছয়বার গেছে ভাই আনবার লাগি তাইরে, তাই একবারও আয় না। তাই সংসারর আসল বিষয় সম্বন্ধে কুনতা বুঝে না। আমরা দেওর ভাইর বউয়ে সংসারর আসল বিষয় আলাপ করি, ধান তুলা, বেচা, কিনা, কামলারে দেওয়া, ই সম্বন্ধে তাই বুঝে না, মূর্খ মানুষ। তাই কিতা করে, আমরা যদি দেওর ভাইর বউ এখানো বইয়া আলাপ আলোচনা করাত লাগি, তখনও তাই সন্দেহ করে। আপনার শেষ নি? ভাইসাব, আমি 5 বছর ধরি আইছি এই সংসারো। আমি সারা দিন হুনার আইছি না। সারা দিন যদি হুনার যাই, ইটা শেষ অইতো না। আমি 5টা বছর ধরি সংসারো আইছি, আমার একটা দিন লইয়া তান গপ করা দিনা, কিচ্ছু তুমি বন্ধ করো, তুমি বন্ধ করো। আমি আইছি যখন, ইটা দেখিয়া দিমু। চুপ থাকো তুমি। আমি কিতা তুমিও কম নায়। আমি কিতা করছি? আপনে আগে দেখি তাইন কিতা কইন, বাদে তোমার ও দেখউক্কা ভাইসাব, আপনার কথার উপরে কথা মাতের, আর আমার কথার উপরে তাই তুলুন দিছিল না, দিছিল না, বুঝছইন নি? এখন রে ভাই, যেলা সংসারটা চলে, ওলা তুমরা চলো। কাম নাই আর ঝগড়া বিবাদ করার। আমি তো যা আইছি বুঝবার বুঝছি, আসলে কুনতা না, তাইনও তানরে মায়া কররা। আমি দেখরাম অনকু যতটুক হুনার হুনছি, আর কাম নাই আমি জিগার করার আর মাতার। আপনারা সংসার বুঝিলে কুনতা নাই, আমরা কুনতা নাই। আমি আপনারা সুন্দর করি চলো। বুঝছইন নি? কিন্তু তাই বুঝেন না। আপনে আইছইন ইখানো, আমরার মাঝে আর কুনতা থাকে না। তাইরে আসলে পয়লা থাকিও আমি খুব মায়া করি। তাই তো ভুল বুঝাবুঝি বুঝে। ঠিক আছে। বুঝছইন নি? আয় ঘরো আয়, তুই বেজার লাগাইছত, গ্যাসটা গাও হুনাইছত। আমরা সুন্দরভাবে চলমু, আপনে চিন্তা করেন না, আপনে ইলা কষ্ট করলা, আইউক্কা, বাড়িত আইউক্কা। সারা দেশে না, না, যা শুনলাম, যতইবার অইছে, এখন ইটা শেষ। আর তুমিও গো বইন এক কাম করো, তোমার জামাইর গেছেও মাফ চাও, তোমার ভাইর বউ আছে, বড় ভাইর বউ, তাইনও একটু ভুল বুঝাবুঝি কার অয় না, তান গেছেও মাফ চাও। যা অবস্থা ভাইসাব, এলাকার মাঝে মান সম্মান ইজ্জত নাই, বুঝছইন নি? ভাবি রে, আমার আল্লাহর ওয়াস্তে মাফ করি দেও, বুঝছইন নি? দুইজন যাও। আমি ভুল করছি। বুঝছইন নি? আমারে মাফ করি দেও, বুঝছইন নি? আল্লাহর ওয়াস্তে। যাও ভাইসাব, আপনে আইছইন নি? আল্লাহর সবটা শেষ। ওই গো, ওই তুই বুঝবো। কিন্তু বানাইলে আমারে মিছা। মিছা। বিয়া করাইছি, হে, কাম কাইজো নাই, খালি দাবা খেলাইতো, দাবা খেলাইতো, হে? আর আমি কাম কাজ করি তারে খাওয়াই, হে একবার তা কামো যাইবার কথা কয় না, হে? আমার জাল আইজ আর নিতায় নায়। আও দেখি কেনে। ও, ইদিনকুর ফাড্ডাও আছে। ধরো। মারো। খেলো, তুমি খেলো। আচ্ছা। তুমি দিও। ধরিলাও। আও, ধরছি। আইজ আর পাইলিছি। চিন্তাও কইরো না। ওই দেখো, আঙ্গুল কত কান গেছে। দিলাম। দে, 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 সকাল। বউ দে। আর আওয়া লাগতো ওখানো। আচ্ছা, ঠিক আছে। অখন তুমি, ও ভাইয়া, ও ভাইয়া। ইকানো আর যাইরায় কেনে? এবলা খাও। ফুয়ারে আমি আর মানুষ করতাম পারলাম না। আমি কিলা দি সংসারটা চালাই আমি জানি। হি? এ আছে খালি দাবা খেলানি, দাবা খেলানি। গরুও লেদায় না, গোবরও দিতাম পারি না। দিলে তো মুঠটা দিলে বেচতাম উচতাম পারলাম না, চাইরটা খাইতামও পারলাম না। গরুও বেত্তমিজ অইগেছে। গোবর টুকারি অকল বেশি অইগেছে, এরলাগি একটা লেদা পাই না। হি? ওটা তুকাইয়া সারা লইয়া যায়গি। কিতা যে করতাম? একটা চাউলও কিলা কিনা নিতাম। আইলো। কই, কই? দেখি, ইয়াল্লা। অইছে না, অইছে না, অইছে না। আচ্ছা। 50 দিলা। আল্লাহ, দেও। কইলাম নু। আচ্ছা। আইজ আর কামে আইতা নায়। আইজ আর কামে আইতা নায়। আমি অখন তো তুমারে আটকাইতাম। অখন আটকাইতাম। ও খাইলাম। ধরো। চাইর আংলা। চাইর আঙ্গুল দিবি রে ইয়া। ইয়ে, ভুল করিলাম না ইটা। পাইছি। কাম নু লইলিছো। ওই দেখছো? আরেকবার আবার। একটা লেদাও লেদে না গরু। গরুও বেত্তমিজ অইগেছে। ও পাইলাম একটা। এক লেদা পাইলাম। তুমি বালা জাগা দেখিয়া আমি তো অখন খাইতাম অইবো। আও। ও। ধরছি। ধরছো নি? ধরছো? অয়, ধরছি, আও। ধরছো নি? দেখো। গিলাও। বিরাইলিছি নানি, ওই দেখো। আচ্ছা। বিরাইলিছি। দেখো, সারা গুফর তুকাইয়া লইয়া যাগি। বেশি বাড়ি গেছইন গুফর তুকাউরি। বেশিয়া মজা পাইলিছে তো আমার লাখান। ওই, লে দিছস নি? আর পিলে দাল্লা নাই। সারা নেগি তুকাইয়া মানছে। উঠতে উঠতে থাকা লাগবো। দন্নাটা আইজ কদিন ধরি কইরাম বান্ধো, বাঁশ এটা কাইট্টা, বান্ধের না। তার লাগি ধরা পড়া নাই, উঠে না না দিন না দন্নাটা বানছে। জোয়ান ভাই নাস্তা দিনে খেলার খেলা। হারামজাদাইন, খালি খেলা ছাড়া আর গতি নাই শহরর বাচ্চাইন্তর। চাইর আংলা। ধরো। গো, অনুভব, আমি এমনি দি যাই তো। দেখো। ধরছো নি, ধরছো নি? ও, ধরছি। অনুভব, হয়তো ভুল অই গেছে। ওখানে দে আরেকবার। ফাইল কেন করলাম না কেনে? আচ্ছা। খালি আছো তো গামিত। আচ্ছা, দেখ। ধরছো তো? ও, ধরছি। কই, হ্যাঁ, দিলা ভাইয়া 150 টেকা। আবার, আবার অইছে না। কেনে আবার অইতো না? না, না, জি না, জি না, জি না। জি না, জি না। অখন তুমি টেকা দিলা, ইটা মাট্টা মারতো না। ইটা মাট্টা মারতো না, আমি বহুত সময় পাইছি। ইটা মাট্টা মারতো, মাট্টা মারতো না, মাট্টা মারতো না। ইয়ে আমার, এই, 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 আমার জোয়ান ভাই। হ্যাঁ? ফেসবুকো অখন আপডেট দিই, যত লাইক আর কমেন্ট আর শেয়ার অইবো। সুন্দর তো লাগের আমার। গ্রুপো দিলে তাড়াতাড়ি করিয়া লাইক, যত লাইক আইবো। গ্রুপো ঢুকমু অখন। ফুয়া যেলা, বউ অলা। আমি জ্বালাত পড়ছি। ইয়া আল্লাহ, 700 লাইক আইছে। ইয়া। যত লাইক আর যত লাভ আর। আজকে কিন্তু আমার অত সুন্দর লাগের নি? এই গাছর তলে গিয়া একটা ছবি তুললে তো মনে হয় আরো বেশি লাইক আইবো। হুঙ্গা খারাপ নি। দাড়ি তুলতে তুলতে গাছের নিচে আইছস। আর কত বেশ ধরবে? হুঙ্গা খারাপ নি। আমার বাপে যে ওখানো বিয়া দিছইন, ওখানো তো বালা। দেখো বে, হ্যাঁ? ঘরো নাই ভাত আর চালো নাই টিন। কি জাত সেলফি তুলে, হ্যাঁ? দেখরায় নি আলোটা। আর জামাই বাস্তা দিন অনো অনো আড্ডা মারের, গুন্ডাইন্তর লাখান খেলার। জামাইয়ে কিতা করলো আর হরিয়ে কিতা করলো না করলো, ইটা আমার দেখার বিষয় না। আমার বাপর বাড়ি কিতা অখান দেখতে অইবো। আমার বাপর টেকা আছে, পয়সা আছে, আমি ইচ্ছা মতো বিরিং করমু। বাপর বাড়ির গান তুকাইও না, যেন আইছো অনর গান গাও। পরর চালনো লবণ দেওয়া বাদ দেও, কুনানো যাইতায় যাও। দেখরায় নি, দেড় পয়সার বিড়ি কিতা কয়? তুমার বাপর বাড়ি কিতা আছে আমি জানি। হাগান মুল্লা উতা বেচিয়া, অঙ্কু কষ্টে কইছে। হ্যাঁ? এর বেশার ফুরি। আদব কায়দা গেছে না নি বে, মায় বাপে? দেখলায়নি? হালার হালার বুইড়া আমার ছবি তুলার মুডটা নষ্ট করিলিছে। হ্যাঁ? কিতা কইলো দেখলায়নি? হ্যাঁ? বুইড়ারে মনটায় কয় যে কিতা করতাম, দূর। আর ছবিও তুলতাম না। দেখি 4-5 দিনে কতটা দলা অইছে। মুট্টাগুন হুকাইলে তো বেচা লাগবো। ও বাড়ি বেটিও কইছে 100টা মুট্টা দিতাম। 4-5 দিনে হুকাইছে নি? 100টা মুট্টা দিলে বাক্কা টেকা দিবো। দেলাই মুট্টা। বইতামও পারি না, বাতের ব্যথা, আর ভালা লাগে না। জুয়ান ফুয়া থইয়া আমি অতা করা লাগে। আর বেদনাটাও বাড়ি গেছে। বউটাও চাইরটা মুট্টা দিলে তো আমার সাহায্য অইলো নে। হ্যাঁ, নবাবে ফুরি, নবাবের লাখান বইয়া বইয়া খার। কিন্তু বউ আমারে সাথ দিলে তো আমি একটু জয়, আমি তুকাই উকাই আইনা দেই। তাই দিলে তো আমার একটু জানটা বাঁচে। না, তাই করতো না। জামাইর লাখান জইয়া বই থাকে। ও বুয়াই, কিতা কররায়? না রে ভাই, ও তো মুট্টা দিরাম। ফুয়া কই? ও তো ফুয়া সকালে খাইয়া যে উঠিয়া গেছে গি দাগা খেলাত। বুঝছস নি? ও ফুয়ারে পারো না নি পিঠটা ঠিক করতায়? আমি কিতা করতাম রে ভাই? তুমরা পারো না নি কুনতা করতায়? হ্যাঁ? পাই তার লাগাল। পারলে রে ভাই দিস, বুঝছস নি? এক চুপ দিস। আমি তো পারলাম না। আচ্ছা, যা রে ভাই। এ, কই যাও? দেখি বাজারো যাইতাম। বাজারো যাইতায়? আম্মার শরীর খারাপ করছে, বুঝছো নি? আইজ 2 দিন ধরি তাইন কুনুকানো যাইরা না। তো কিতা তুমি করতাম? চাউল শেষ অই গেছে, আমি বাপর বাড়ি থাকি যেগুন আনছিলাম, অগুনও শেষ অই গেছে। ঘরো কুনু বাজার নাই, বাজার লাগবো আজকে, বাজার আইনো। বাজার আমি কিতা দি আনতাম আমি? আমার কুনতা আছে না? তুমার কুনতা নাই মানে? তুমি না থাকাতে তার বিয়া করছিলে কিতার লাগি? বুঝকি এটা লইয়া যাও, বাপর বাড়ি গিয়া আনো। কেনে বাপর বাড়ি যাইতাম? হ্যাঁ? বাপর বাড়ি থাকি আর আনতে উনতে পারতাম না, তুমি আনবায়। খাইবার অইলে আনবায় নে, নাইলে বই থাকো, আমার অত চিন্তা নাই। আজকে যদি তুমি বাজার না আনো, তেমন আছে তুমারে কাঁচা চিবাইয়া খাইলিতাম পারি। ওরা খাবার বাকি রাখছো নি? খাইলাও, খাইলাও রে ময়না অকল, খাও। যাইরাম গি বাজারে দি। যাও, যাও, বাজার আনা লাগতো নায়। আমি একবারে ঠেকছি, বাপর বাড়ি থাকি ডেইলি ডেইলি বাজার আইনা তাইনরে খাওয়াইমু, আমিও আর আনতাম নায় বাজার। দেখবায় নে, এমনেও বাজার আনবা নে। বিছনাত পড়ছইন, এখন ডাক্তার দেখাইতো কে? ডাক্তার দেখাইবার মতো টেকা পয়সা নাই। আমি আনমু বাপর বাড়ি থাকি খালি গাট্টি ভরিয়া ভরিয়া। বেটি আছো খালি পচা গান্দা খাওয়ানিত, মাইনষর বাড়ি থাকি মাগিয়া খুজিয়া আইনা। ছি, কুন জাগাত যে আইলাম, আর কুন জাগাত যে আল্লায় আমার কপালখান টাইন্না বালাইছে। এখন ই অবস্থা, আর বাকি দিন তো রইছে। ওই বাড়িত নি গো? ওই। আয় বেটি, তুমার হরি কই? আম্মা তো আগন মাইয়া কামো গেছইন। ও, আইতে অইতা না নি? দুদিন অইছে, আজকে মনে হয় আইতে পারইন। আচ্ছা গো, তে যাই গি, আইলে কইও, তুকাইয়া গেছলাম। জি, আচ্ছা। আচ্ছা, যাও। জি, আচ্ছা। বইনি, ভালা আছো নি? ওরে ভাই, ভালা আছি। কই গেছলায়? ও তো বাড়িত গেছলাম কামো, কাম তনে আইলাম। ও গেছলাম বাড়িত, বাড়িত গিয়া পাইলাম না তুমারে। ও। তুমি গেলা বাড়িত গেছোই কই? ও, গেছলাম গি কয়েকদিনর লাগি ও বাড়িত। আগুর মাইয়া কামো, বুঝছস নি, এর লাগি পাইছস না। ইদিন বুলে ভাই গেছে টেকা খুজছিলা। ও। ও 200টা টেকা দিছো, বুঝছো নি? ট্রেন খাই দিবো। এদরা নিজেও একটু বুঝছো নি, বেড়াত আছে। ফুয়া গুতারে বুঝাইতাম পারলাম না রে ভাই। কিতা করবা এতিয়া? ও বন্ধু। ও আস্তা দিন দাগা খেলাইন, ওটা চার দোকান লইয়া। ইটা জুয়া খেলাই গেলিছইন গো ভাই। ইটা কইয়া লাভ নাই, ইদিন দৌড়াইছি অনো, পাইছি না, আমরার একটা। ও যে শরীরও বেমার, মাথা বেদনা লইয়া আছি, ও কাম করা মাইনষর বাড়ি। কিতা করবা? এক কাম করো, 200 টেকা দিয়া ওষুধ এখান না খাও, বুঝছো? ডাক্তার দেখাও, আগে নিজর জান বাঁচাও। আচ্ছা রে ভাই। আর ফুয়া ফুয়া কইরো না। আচ্ছা। ফুয়ার নসিবে যেলা আছে খাইবো নে। নিজে কিছু যায় ডাক্তারি করাও। বুঝছো নি? জোয়ান ভাই ঘুরে আই কইরা ওদিন দুইটা বাসটা মারতো। হাইটা দন না দিত। দাঁড়ি পাল্লা এটা ছুটি গেছে, ওটাও লাগাইতো। জোয়ান বাস্তা দিন খেলাত থাকে। দেখো সাইড, ভাত কাটমু কি ভাত কাটমু, কেন লগে আইলো? অত সময় গিয়া কইলো, "ভাত চাইরটা দিলাও গো।" আইজ, আইজ দে ফুয়া। ভাত খাওয়াইতাম তোরে। হারামজাদা। সারাদিন একটা গা খেলা। ও, বাড়ি আর একটা পাইছে লাগাল। বুড়ো অইয়া আরছে, বিয়া কইরা আরছে, হারামজাদা খেলা ছাড়ের না। মায়া বিয়া আস্তা দিন কাম কাজ করে, মাইনষর বাইরে আইছে। আরে আছেও খেলা। তুই দন। হারামজাদা যাইস রে। তোর লাগি অন্তে সিংলা দুইটা বানাইয়া তোর পিরিত দিন বাইরে ভাঙ্গি না। তো আমারে কইস। ও তাও কোথা দিত না এলাই বলে। ও তুইলাম। বুঝছো নি? হারামজাদা গুলাম। ও তো সকালে উঠা গেছে কি উঠা ফুটা খাইয়া। বুঝছো নি? হারামজাদা গুলাম আই যায়। গুঙ্গা মাইনে লেউরা। সারা ফাগুন মাস আমারে কাম করাইয়া আধা জুসা, আধা ধান দিছে আমারে। গুঙ্গা মাইনে লেউরা। আগুন মাস, সারা আগুন মাস তার বাড়ি কাম করলাম। দিল আধা জুসা, আধা ধান। একটা বালা ধান দিলে কিতা অইলো না তার? অখন ইগুন দিয়া আমি কিতা করতাম? যা আল্লাহ, রিজিকে যা দিছে আল্লাহ, তাও খাইমু না। হে তো হেও রইবো। হে আর বড় লোক অইতো না। আমার আধা সুদা আধা ধান। কামাইলে ওরা। আমার জোয়ানে তো বুঝরা না, মার কষ্টটা যদি বুঝতা, তে কুন দিনও কামো লাগতো। আমার জোয়ানে তো বুঝরা না। যেতউ কও না কেন, তুমি আর পারতায় না। কাইলকে আমি বউ গেছে বাপর বাড়ি, কিছু টেকা আনবো, লাগা বাড়ির ভাবির গেছে ধার চাইছি। আর গাছো দেখছি গুয়া কয়েকটা পাকনা, সন্ধ্যা অইতো বার চাইরা। বেচিয়া 700-800 অইবা, কাইল আস্তা দিন খেলা তুমার লগে, দেখমু তুমি কত নেও। ইতা পারতে নায়, বুঝছত নি? দুই দিন অইছে কিনা নি? আইজ। তুই কুন দিন খেলাইতে ক? কাইল আস্তা দিন খেলা। আই অইছ। হউ তুমার পারতে নায় বে, খোদার নামে খাই দে, এই দিনকু পারি না ইটা। দনাই চাচার হউ কুন্দুরির আক্কান। আস্তা দিন, ইখানো কেউ দেখতো না। আচ্ছা, ঠিক আছে, আইস। আইতা, তুই তুমার লগে যেটা সব সময় বাবরে না নি, ইটা পারতে উঠতে না। তুমি চিন্তাও করিও না, দেখবায় না, আচ্ছা, কি জাত খেলা দেই। দেখমু নে, কুন দিন, কুন দিন খেলাইতে নয়া গুটি একটা অইছে। ও তো কাইল। কালকে নি? ও কাইল। কুন সময় খেলাইতে ক? 10টার সময় আইও তুমি। ও যে অসুবিধা নাই। দেখবায় নে। নাইলে হজরত তো না, না, আমি আইমু, আমি আইতে পারমু। সমস্যা নাই, আমি রেডি আছি। ও বয়সো কাম করতাম আছলাম, জোয়ান ফুয়ারে ঘরো থইয়া মাইনষর বাড়িত কাম করিয়া নিয়া খাওয়ানি। শরীরটাও ভালা না, মাথাটার বেদনায় ফুটি যায়। ও ফুফু, কিতা কররায় গো? গো মাই, কুনতা না। তুই আইছস কেনে ইকানো? উঠো, আমি দেই, তুমার কষ্ট অই যার গি, উঠো। না গো মাই, তোর গতরটা পড়ি যিবো যাক। না, কিচ্ছু অইতো না, উঠো, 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 তুমার শরীরও ভালা না, কুনু মাথা বেদনা করে। না বেটি, যা, তোর বাপের কিতা লাগে গিয়া দেখ, যা। ও আচ্ছা, দেখমুনে আমি, উঠো তুমি, উঠো, আমি ঢাল দেই, উঠো, উঠো, উঠো। না গো মাই, তুমার শরীর তো ভালা নাই, উঠো গো, উঠো। না গো মাই, আমার কপাল গো মাই, আমার জোয়ান ফুয়ারে থইয়া আজকে তুমরার বাড়িত কাম করি। তোর বাপে যদি আজকে না দিত আমারে, আজকে আমি কিলা চললাম আমি? বাইরে কও না কেনে, কুনু কামো কাজো লাগতা? তুমার কাম করা লাগে নি? তোর মা থাকতে থাকতো যদি আজকে তোর মা বুঝলো নে আমার দুঃখটা, তোর বাপে তো বাক্কা বুঝে, বুঝছস নি? আমার আব্বা তো আব্বাউ, আমার আব্বার মতো আব্বা অয় নি। তুই পারস না, তোর কলেজ উলেজ, স্কুল স্কুল। তে উঠো, কাইল 10টার সময় তুমার লগে ভাই। আচ্ছা, ঠিক আছে, কালকে সকাল 10টাত কিন্তু আমারে পাইবে, বুঝছো নি? পাইমু না, অনুভব জুতা পিন্দি তো না। অভ্যাস অই গেছে, আতো লই দেই। ও গো মাই, যা গো মাই, তুই কি কলেজে যাইতে? আচ্ছা গো মাই, আমি তো যাইমুনে গো মাই। যাগি। তুমার নু কষ্ট অই যার গি। কষ্ট অউক গো মাই, যাগি। তোর মা থাকলে তো আচ্ছা, আমি না আইলেও চললো নে। তোর মা মরছে তো, এর লাগি আমি করা লাগে আইয়া। তুই যাগি কলেজে, তোর গতরটা পড়ি যিবো, যাগি গো মাই, যাগি। আমার কপালো আছে। আচ্ছা গো ফুফু, করো নি, কিছু লাগলে কইও। আচ্ছা গো মাই। মাইনষে বুঝে আমার দুঃখটা, আমার ফুয়াটা বুঝে না আমার দুঃখটা। কুনদিন যে আমার ফুয়ায় বুঝবো আর কুনদিন বুঝ আইবো আমার ফুয়ার ভিতরে, আল্লায় জানে। আর আমার কপালে একটু শান্তি। বউ এগুরে আনছিলাম শান্তি। আর ওই নিজে নবাবের বুদ্ধি। জোয়ান ভাই, তোর খাইয়া কাম নাই তো। রাস্তা দিনে খেলার খেলা। আর অত সময় গেলা কি বাচ্চা ইচ্ছা দিলাও। গাড়া খাই তো কল। আমি মারো, মারো, মারো। অনুভব, একটু হিসাব কইরা ধরি দিন, অন্ত বার দিতাম। ধরো আগে। দিলাও। ধরছো নি? ধরছি তো। অইছে না। তুমি পাও আগুয়াইয়া মারিচ্ছ। হে, পাও আগুয়াইয়া মিলা। ও তো ফাড্ডা ওখান আর তুমি পাও আগুয়াই। না, না, আমি না, আমি পাও আগুয়াইছি না, তো। তে আমার টাকা দাও। পাও তুমি আগুয়াইলিছো। পাও আগুয়াইলে মিলা, আমি তো টাকা থেকে মারছি। না, না, তুমি পাও আগুয়াইলিছো। আমার দাঁড়ান, টাকা দাও। না, না, তুমি পাও আগুয়াইলিছো তো। না, না, তুমি, না, এগিন, এগিন মারো। না, এগিন নাই, এগিন নাই। এগিন মারো। আমার টাকা দে, আমার টাকা দে। আমার জানো টাকা আমার জুতা ছিঁড়ি গেছে রে বা। আমার জুতা ছিঁড়ি গেছে। জুতার আরো 150 টাকা দাও। টাকা দেও আগে। না, না, তুমি এতে এগিন, এগিন, এগিন দাম। না, এগিন মানি না। না, না, এগিন দাম। এগিন মানি না। এগিন দাম। ওই, ওই তো, ইয়ে রে, ইয়ে রে, মাইর কইরো না। মাইর কইরো না। ইয়ে রে। ইয়ো, ইয়ালি। ওই, ওই, আচ্ছা, হটি যাইছে কি? ওই, ওই। ভাই, ঘুরে তুকাই ভাইরাম না, আমার মাইর লাগি গেল না। এ জুয়া কুরুর বাচ্চাই। এই কুরুর বাচ্চাই। এই জুয়া কুরুর বাচ্চাই। আমার জুতা ছিড়ি গেছে, জগুর বাচ্চা। ভাই, তোর মার গেছে লই আইতাম। কেনে? গুলাম, তোর মা মাইনষর বাড়িত কাম করের আর খার, আর তুই অনো টেকা দি জুয়া খেলরে। আমরা গুলাম বাচ্চা খেলরাম না, খেলরাম না। গুলাম বাচ্চা গেল কই? জুতা ছিড়ি গেছে। এই, জুতা ছিড়ি গেছে আমার। অনো এই গুলাম বাচ্চা। আমরা জুতা ছিড়ি গেছে রে বা। এই 2 দিন ধরে কইরাম রে। আর টেকা নিছে কি 150 টেকা? ফজর আলী, এ ফজর আলী, ঘরো নাই নি বে? ফজর আলী, মা। হ্যাঁ। ভাবি নি, ফজর আলী কই? আইছইন নি আপনে? তাইন এমনেউ গেছইন গি খেলাত। যাউক্কা, গেলে পাইবা। ও ভাবি, তে কিতা খাইরা? বড়ই খাইরাম, বড়ই। আল্লায় কিতা দিরা ওরা না কিতা? কুনতা? আপনেও ভাই, সব মুখে খালি চোখ দেয়। জি অয় ভাই, আল্লায় দিতা। ও ভাবি, কয় মাস? 3 মাস। কিতা লইতাম পারমু পুরো? আপনেও ভাই, মুখে কুনতা লাগে না। দেখ, আল্লায় দেখ, আমরাও চাই। ও ফুফু, ফুফু। কিতা গো মাই? কই গেলায়? ও নও, আব্বায় টেকা দিছইন, কিন্তু খরচ করতায়। দিছে নি তোর বাপে টেকা? আল্লাহ গো মাই, তোর বাপরে আল্লায় বালা করউক, তোরও বালা করউক গো মাই। তোমারও বালা রাখুক আল্লাহ। হ্যাঁ? আচ্ছা, তে যাই ফুফু, হ্যাঁ? জিনিসপত্রর যে দাম বাড়ছে গো মাই, টেকা গুনতা দেওয়া বালা অইছে। আচ্ছা, তো বইতে না নি? না, বইতাম না। কুনতা খাইয়া যাইবে নি? না, না, পরে খাইমু নে, যাই গি। আচ্ছা। এ ভাই, যাস কই? না, কালকে জুতা ছিড়ি গেছে, অখন দেখি তোমার রাস্তাত সিলাই করা যায়নি। এই, তোর একটুকু শরম করে না? দুদিন বাদে যে তোর বাইচ্চা এগু অইবো, হ্যাঁ? বাইচ্চা আল্লায় দিরা অইবো নে। হ্যাঁ, ভাই হুন, আমার কথা হুন, বালা করি হুন। কিতা? তোর একটুকু শরম করে না? ওই যে আমি যে ও মাইনষর বাড়িত কাম করি, গুফর টুকাই, কথা করি, তোর একটুকু হায়া শরম নাই? ওই বিয়া করিলছি, অখন আর ইতা দি কিতা করতাম? এ বেটা তার বাপর বাড়িত গিয়া না, আমি গুন্ডার লাখান ঘুরাইলাম, খুব বালা চলে। এই ফুয়া, তোর বউ কিতা আইন নিছে? সারা আগুর মাসে যে ও বাড়িত আমি কাম করি আনলাম, ওগুনো তো শেষ অই গেছে। মাঝে মধ্যে নু আনে, আবার থাকলে 20টা টেকা তো আমার জুতা সিলাই করতাম, ওই তো খালি জুতা বাটো। হুন, তুই যে কইরে তোর বউ আনে, তোর বউ যেলা তুইও অলা। ওই যে তোমরার হায়া শরমে একটুকু লাগে না, ওই যে দাবা খেলানিত বই যাস, দাগা না দাবা, দাবা খেলানিত মাইনষে কয় জুয়া, জুয়া যে খেলাস, তোর শরম করে না? হ্যাঁ? শরম দিয়া আর কিতা করতাম, বিয়া করিলছি, বাইচ্চা কাইচ্চাও 2 দিন পরে আইওর, অখন জুতা সিলাই না থাকলে 20টা টেকা দেও। এই, আমি মুইট্টা বেচিয়া পাইছি 2 টেকা, তোরে দিতাম 20 টেকা। পুরা উড়ের গো তোর কপালটা। ওই গো, মাই লাগতো না, হ্যাঁ? তোমার 20 টেকাও লাগতো না, যাই। 20টা টেকা কইতাম তোর চৌদ্দ গুষ্টির কপালে খাইছি উড়ন দি, বুঝছস নি? যাইরাম কি গো মাই, বাদ দাও। 20 টেকা খুঁজলাম, অখন তুমি লাগাই দিলা বেঙ্গা। কত বড় সাহস, 20 টেকা খুঁজে, হায়া শরম নাই। বইতলার ফুয়া। ফুফু নি গো? ওই রে ফুত। না রে ফুত, কুন্তা না। চাইরটা লাকড়ি তুকাইরাম, রান্দার লাকড়ি নাই। আচ্ছা রে বাবা, তুমরা যে দাবা খেলাও, ইটা বাদ দেও না, আমার ফুয়াগুতারে একটু বুঝাইয়া বালা করো না, একটা বাইচ্চা অইবো কাইল দিন বাদে। আর কত বুকে কাম করতাম মাইনষের বাড়িত। আচ্ছা, আমি তারে পাই আজকে, পাইলে আমি তারে বুঝাইমু নে গো মাই। তোর লগে থাকিয়া তো আমার ফুয়া নষ্টটা অইছে। অখন তুই দেখ, আমার ফুয়াগুতারে বুঝাইয়া নি ঠিক করতা পারো। আচ্ছা, আজকে তারে পাই আমি, পাইলে বুঝছো নি, বুঝাইয়া কইমু নে। আর ইখান আসলে হাছা কথা কইছে ফুফু। আমি আমার দিন আর না যা রে বাবা, কছাইন। দেখ, মাসে পুরা মাস মানষে বাইত কাম করি। আর আমি আর কত করমু, আমার তো তনাইত ধরি গেছে রে বাবা। না, আমি দেখরাম কষ্ট করার একটু মাইয়া। আচ্ছা, আমি আজকে পাইলে আপনারে, তারে বুঝাইয়া কইমু নে, তে ছাড়বো নে খেলা। আমিও চাইরাম না গো মাইয়া, আর খেলাইতাম। দেখ রে বাবা, দেখ। তো বুঝাইয়া পারস নি আমার ফুয়া গুতারে। আচ্ছা, ঠিক আছে। বুঝছস নি? আচ্ছা। হইছে কিতা? কি? আইরে মানে কি? এ বেটি, এই, ঘরো আয়। সেটা খাইলিবে নে। ধর। আমার নাতি দে আমার কুলো, দে। কই আমার ভাই? ধর। ইটা পচা গান্দা খানি কে খাইতো? পচা গান্দা খাইয়া তো এক পুরুতার মা অই গেছস। আয়, ঘরো আয়। সেটা খাইলিবা? তুমার গুন তুমিউ খাইও। আয়। এ ফুয়া, এই, অখনো ঠিক, বুঝছস? এগুরে কইছলাম তোরে বুঝাইতো, তে অউ তুই বুঝলে না। খালি খেলা আর খেলা তোর। হে? ফুয়া এগু অইছে। অখন তুই ঠিক অইতে না। ঘুম আইছিল গো মাই, তুমার খালি এক কেজি গো মাই, খালি কাম, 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 কাম। আমি কাম কইরা কিতা করতাম? বউয়ে তো বাপর বাড়ি থাকি আনে। ওই বাপর বাড়ি থাকি আনলে অইবো নি? অইবো নে, অইবো নে। হে? আমি যে করতাম কিতা রে বা? ফুয়াটারে লইয়া, ওই ফুয়া তোর চোখ খালি মন তো দিয়া। হে? খেলায় নিশা লাগাইলিছে না নি? নিশা, নিশা লাগাইছে তোরে। এই, তুই কিতা করতে? কছাইন, তোর ফুয়া এগু অইছে, তুই বুঝতে নায়। তুই করতে কিতা? আমারে কেউ কামো নেয় না। কয় খালি উঠো গা, কামো চিনে না। কিতা করতাম রে ভাই, এই ফুয়াটারে লইয়া ক। ও, এই ফুয়াটারে লইয়া করতাম কিতা? একটা ফুয়া অইছে। হে অখনো বুঝে না, আমি বুলে তারে গান্দা ভাত বুলে অখনো খাওয়াইতাম। তারে গান্দা ভাত বুলে অখনো খাওয়াইতাম। হে? গর্দনা করতা দিলে ঠিক অইবো, বুঝছো নি? গর্দনা করতা, অনো বান্ধ এরে। এরে বান্ধ, ইতা সমাজ নষ্ট কররা জানো না? সমাজ নষ্ট করিয়া। তুমি তারে কইয়া নাইছো না, যে আমারে পিঠা খাওয়াইবার দায়। বেশি কথা মাতিস না, আচ্ছা রে ভাই, মারিস না, মারিস না, আচ্ছা, আচ্ছা, মারিস না। মারতাম না কিতা, এ কাম কাজ করবো নি, অখান আগে কও। তুমি আর কতদিন পালতায়? তুমি আর কতদিন পালতায় এরে? হে? এই, বাচ্চার বাপ অই গেছত, কিন্তু এখন পর্যন্ত তোর খাইছলত গেল না। গা বেখাইছলত। আরে ভাই। দেখি, অখন একবারে আচ্ছা রে ভাই। বরাবর যাও। আচ্ছা। গিয়া কান্দর আন্দর করে করে ফুয়া নষ্ট করছো বেটি। মাথা তুলছো আচ্ছা রে ভাই। ভাই, ভাই, বুঝা আনকু। ভাই, খরা তালি রে ভাই। এ বান। ও না। বান নিয়ে রে। বিসমিল্লাহ রে ভাই, ভাই। বান আনো, ধর। আচ্ছা, আচ্ছা রে ভাই, হুন। ধর, হুন রে ভাই। বান ভাই। হুন, হুন, তোরে কইরাম রে ভাই, হুন। হুন, হুন, হুন। ও ভাই, জোয়ান। তুই খেলা ছাড়বি নি কো? তুই কো আর খেলবি নি? আমার মাইয়ের আদমি ডাইলি রে, চাচা, তারা রাতানে পিঠা খাওয়াই। পিঠা খাওয়া গো মাই, খাওয়াও। না রে, আমার মনে হয় না, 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 না। ও না, ইয়া ফুটফুট হইল না, দি ওরো। আল্লাহ, ভাই, ভাই রে ভাই, মারিস না রে ভাই। ভাই, ভাই, আচ্ছা, তোর, আচ্ছা, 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 আমার তো কাম করবো। আচ্ছা, কই না, কাম করবো। আচ্ছা, কাইল থেকে যাইমু নে কামো। খালি কামো গেলে অইবো নি, খেলাধুলা কথা ছাড়তে অইবো। না, সবটা ছাড়তে অইবো। সবটা ছাড়তে অইবো। ও, তুই ছাড়বে। অখন তো আর খেলাইতাম না রে বা চাচা। ফুয়া এগু অই গেছে, অখন আর ইতা করবো না। ওই, ওই। তোর ফুয়া টুয়া ইতা কিছু মনে রাখ। তুই কাইল থেকে আমার বাড়িতে আইবে কামো। তুমি নিবায় নি? ওই নিমু। আচ্ছা। সবটা আমি 350 টেকা রুজ দি, আমি কাইল সকালে 350 না, আরো বেশি দিমু। আর আচ্ছা, তে কাইল থেকে পারবেন। আচ্ছা, আচ্ছা রে ভাই। কাইল থেকে, ওই, ওই, কাইল থেকে আর বিচার পাইছো না? আর বিচার পাইছো না? ভাই, আমি যাইমু নে, কাইল থেকে যাইমু, চাচার বাড়ি কামো। আচ্ছা। আশা করি তো। ওই, ওই। দেখিস। এরকম। সকালে তুলিয়া দিও ঘুম থাকি, কামো যাইতাম। বউর মুখা এখন কিতা ওটা? আচ্ছা, মারিস না, খালি মারিস না। আমরা দেখিয়া নি বাপ জন্মাই না কি, তখন তো বাদে খালি বেড়া। না রে বা। কতদিন ধরে, কতদিন ধরে আমার মাথা খেলা। ইলা কুনুদিন কইছে না রে ভাই। আমার ফুয়া ইলা কুনুদিন কইছে না কামো যাইবো করিয়া। যাইবো তো? আমার ফুয়া যাইবো কামো। কালকে থাকি আমার অনো পাঠাইয়া দিও। আচ্ছা। পার্মানেন্ট জো করবো। আচ্ছা। কইরা তো আছে, কারোর নাম করতো না, আর দুই দিন এখন কি বিচার পাইবো? হ্যাঁ? ও চাচা, আসলে আমি কতটা দিন ধরি চিন্তা কররাম। চিন্তা করে না, মাফ চা। নে না কামো। মাফ চা। আমারে ওখানো মানষে কয় যে কত সুন্দর উপাধি দিছইন আল্লায়। আস্তা দিন চাচার ও চাচা শরম করে। আমার আম্মায় মানষর বাড়ি গিয়া কাম করে। আমার এগু ফুয়া অই গেছে, বুঝছো নি? নিজর গেছে খুব শরম লাগে। আর আমি মানষর বাড়ি কামো যাই না শরমাইয়া। আমার আম্মায় মানষর বাড়ি কাম করে। ইটা অখন মগজা পাইছে নি? অখন মগজা পাইছে? অখন চাচায় যেবলা কইরা, চাচায় যেবলা কইরা আমি কাইলকে তাইনর বাড়ি কামো যাইমুনে। আর আমি মানষর বাড়ি আমার আম্মারেও কামো দিতাম না, বুঝছো নি? আর আমি যা করছি রে ও চাচা, আমারে মাফ কইরা দিও। আর তোর মার কাছে মাফ চা। মাফ কইরা দিন যেন। তোর মার কাছে মাফ চা। এসে ঘুমাই, তুমি আমারে মাফ কইরা দাও। দাও, মাফ কইরা দাও। দেখিস, আমার পুতে কইছে, আমার পুতে যেবলা কইছে রে ভাই, করবো, করবো। আয় ঘুমাই, ওই দেখো, আমার নাতি গুটা দেখ রে ভাই। কত সুন্দর নাতি। কত সুন্দর নাতি। ঘরর অবস্থা দেখো, বড় শখ করি বউ আনছিলাম। একটা ঘরর জিনিসপত্র কুনটাও বেচে ঠিক করইন না, খালি অউ হুতবা খাইবা, বিছনাপাতির অবস্থা নাই। মাতিলিলেও তো তারার বাপর গেছে কথা কওয়ানি যায় না। বউ বালা। আমি যদি বয়সো কাম করা লাগে, তার বউ আনার কুনু দরকার আছে নি? আর আমার ভালা লাগে না, হেরানি লাগে কাম করতে করতে। বালিশো ঘুরে মনো কর কিতা করতাম, কাবার উবার দেওয়া উয়ার কুনটার দরকার নাই, একবারে ঘরর অবস্থা নাই। হ্যাঁ, অউ সানেবলা নবাব দাদার ফুড়ি এগু লইয়া আইছইন, বুঝছো নি? ইটা সারাও দোষ। ঘর টামাইতে টামাইতে আমি হেরান অই যাই। আস্তা দিনও ঘরর কাম করা লাগে। কিতা অইছে? একলা একলা খালি ফেরফেরি কররায়, কিতা? ফেরফেরি কররাম নি একলা একলা? তে? বউক্কা আপনে। অউ দেখো, ফুয়ার বউ ঘরো থইয়া দুনিয়ার হকল কাম, অউ যে ঘরর অবস্থা, এগু মানুষ যদি আপনার ঘরো আয়, কিতা কইবো? ঘরর কুনু ইটা নিজে একটু একটু করিলাও না। আমি তো সারাদিনও করতে আছি। আফেরটা বেটি নি। সারাদিনও তো করতে আছি। আরো আশেপাশেও তো মানষর বউ বিনি আইছইন। না, আপনে আদিল কিলা ফুয়ার লাগি বিয়া করাইয়া বউ আনছইন। হ্যাঁ? ই বয়সো যদি আমার কাম করা লাগে, তে তো ফুয়ার বউ আনার কুনু দরকারও নাই। তুমার একটা অভ্যাস খারাপ। অউ বউগুতার লগে খালি সারাদিন মাতলেও আমার অভ্যাসটা খারাপ, আমার অভ্যাসটা খারাপ। অখন বুড়া বয়সো আইয়া তুমার গেছে আমার অভ্যাসটা খারাপ অই গেল। অতদিন অভ্যাস আর খারাপ আছিল না। তুমার বউ গিয়া দেখবা ফুতিরা, ফুতিরা গিয়া। সোফা বাইর কইরা থইলাম, যদি বেটি আইয়া বইবা কিতা, অউ নবাবজাদার ফুড়ি আইয়া বইয়াও লইলিবা ইগু কুলো। ইগু কুলো লইয়া অউ থইয়া যাইবা। ইগু কুলো লইয়া বইলা, অগুতা বাদ কইরা থইয়া গেলে দুষ নি? কউক্কা, দুষ নি? কারণ দুষর কথা নি, দুষর কুনটা কইছি নি? দোনাইরে কইছলাম, বালা দেখি এগু ফুড়ি দে বেটা। বুঝছো নি? তে তারও মনে চাইনা দিল, দেখলাম তো বালা জাতে মতে সকলটাও চাও খাইবা নি আপনে না পান কুনটা খাইবা? খাইছইন। চা পান খাইমু নে, অঙ্কু ইতা যদি সংসারর মাঝে লাগিয়া থাকে, তে আমার ফুয়ার ভবিষ্যৎটা অনিশ্চিত অই যায় না নি? ফুয়ার কথা মাথাত রাখিয়া তো কুনটা কইও না, ফুয়ারে তো ফুনাইও না। কারণ ফুয়ার কথা মাথাত রাখি গতিকে ফুয়ারে ইতা কুনটা না, কাইলকে দেখছি তার অইও মন খারাপ, তুমি যেন ইতা মাতো মনো কয় বেটিয়ে কইছইন কুনটা। তো ইতা বেশি মাইতো অইতো না, বুঝাইও, যতটুকু পারো বুঝাইও। আর আমি তো অখন ফুয়ার বউ কিতা বুঝাইমু? ওদিন বেটির বাপর বাড়ি গেলায়, দেখছিলায়নি কত সময় লাগছিল বেটির নাস্তা উস্তা আমরারে তৈয়ার করি দিতে। বেটিরও তো ভাইর বউ বড়। ভাইর বউয়ে দেখছো নি, কত সুন্দর কাম কাজ খান করছে। হ্যাঁ? ইতা দেখিয়াও তো বেটিয়ে শিখতা লাগনি যে ইনো আইলে বেটির কিলা কিতা করা লাগবো না লাগবো। এবো তো আনইজি ফিল করের, এ সময় ইজি অই যিবো, বেটি অইও করবো, বুঝছো নি? বেটির এবো তরি কুন্তার সময় আইছে, আর তুমি কইরায় বেটি আনইজি ফিল কররা, নানি? বালা। বৌমার আর কত পক্ষে দিবায়? কত পক্ষে দিবায় বৌমার? আচ্ছা, আরো কয়েকদিন যাউক, কিছুদিন যাউক, দেখো। না, বেটি আমার সংসারে বেটি সংসার করি ভাবছে না। আমি মরি গেলে সংসারটা তো বেটির। বেটি যদি ইখান না বুঝইন, না বুঝাও, বুঝাও, না বুঝার বাহানা করইন, তাইলে বেটিরে বুঝানি সম্ভব নায়। বুঝবা, আস্তে আস্তে বুঝবা। আস্তে আস্তে কোনদিন বুঝবা? আপনে তো খালি এক কথা শিখছইন, আস্তে আস্তে বুঝবা, আস্তে আস্তে বুঝবা। মানুষ মইরার লাগি তা বুঝেনি। তোমাকে কিতা করতাম? বেটিরে কিতা আমি ঘর থাকি বার করিয়া দিলাইতাম নি? দেখো, বলে দিলে আমি বার করিয়া ঘর থাকি। বার করিয়া তো দিতাম না। অঙ্কু বিয়া করাইছি ফুয়ার বউ। না, ফুয়ার বউ বার করার দরকার নাই। কুলো লইতাম, আদর সুহাগ। আপনার কাছে ফুয়ার বউ বার করার দরকার নাই, আমার বার করি দিলাও না কেনে? আমিও বাড়িয়া যাইমুগি। বুঝছি, তুমি যাইতায় কই? তোমার যাওয়ার জাগা কুনানো? কই? আমার বাপর বাড়ি কিতা নাই নি? আছে, বুঝছি, বাপর বাড়ির ধাপ্পা আর দিও না, বহুত দিছো, বহুত দিছো বাপর বাড়ির ধাপ্পা। তুই এর লাগি তো নবাব নন্দিনীর ফুড়ি আনছো, না কিতা? আমার বাপর বাড়ি ধাপ্পা দিতাম না, আমার বাপর বাড়ি কিতা নাই না? তোমার বাপর বাড়ি ডুলা টুলা ছাড়া আর কিতা আছে, ইটা আমারও জানা আছে বালা দিকে। আচ্ছা, যাও। আর দুনো ফুয়া, তুমি মাতবায় ফুড়ির লগে আর ফুয়ায় পাইবো অশান্তি। ফুয়ায় অশান্তি। তো ফুয়ার বউরে আর ফুয়ারে আমি অখন মাথাত লইয়া থাকমুনে, আর তোমার ঘরর সম্পূর্ণ কাম আমি করমুনে। আবার তুমি আইয়া হারলে তোমার চা দেও, পান দেও, বিচারার মানুষ আউকা, সারা দুনিয়ায় আমার করা লাগে। বিয়াই বিয়াইন আইলে অথবা আমরা ওখানো গেলে তারার মনর মাঝে কিছুটা দিও, তারারে কিছু হুনাইও, হুনাইলে পরে কইও বুলে একটুতা বুঝাই বাজাই দেও, ই যেনে তোমারও জানোর কাম শেষ অই যার, বুঝরাম। ওগো, আফেরটা বুড়ি আমি করতামটা কিতা? আমি তো চাইরো বায়দি ঠেকছি না নি, বুঝছো নি? তুমি এখন কথা আমার হুনো। সেদিন যেদিন বেয়াইন আইছলা, খাওয়ার বাদে তাইনরে আমি কইছলাম, বলে, "ও দেখউক্কা, আপনার ফুড়ির ও কীর্তি কালাপ।" তাইন আইয়া দেখরা আমি ঘর মুছিরাম। ও অবস্থায় আমার আটু লইয়া বইতাম পারি না, আমি ঘর মুছার। এখন তো সামনে আবার বিয়াইন আইতা কইরা। ওই এক কাম করবায়, বিয়াইন যে সময় আইবা, বিয়াই আইবা, তারা আইলে ও তারারে লইয়া বইয়া আমরা কিছুটা মাতমুনে। তো বিয়াইনে যদি ফুড়িরে বুঝাইন বা বিয়াইয়ে বুঝাইন, তে ফুড়িয়েও বুঝবো। ই ফুড়িয়েও বাক্কা বুঝদার আছে, মাঝে মাঝে বুঝে দেখছি কখন। আর এমনে যদি তুমি মাতো, ফুয়ার মনর মাঝে ইয়ে কষ্ট অইবো, ফুড়িরে কষ্ট পাইলে ফুয়ায়ও পাইবো কষ্ট। বুঝছো নি? আমরা কেউর মনো কষ্ট দেওয়ার দরকার নাই, কয়দিনর দুনিয়া। আমরা পরে তো তারারই সংসার। বুঝছো নি? ইখান আমি বুঝলে অইতো নায়, ফুয়ার বউয়ে বুঝতে অইবো। ওই, ইখান তো বুঝতে অইবো, না বুঝলে চলবো কিলাখান? বুঝছো নি? আর বিয়াইন আইলে একটু শক্তভাবে কইও, তুমিও একটু শক্তভাবে মাতিও। শক্তভাবে কইছি। আর দেখি আমিও যদি বিয়াই বিয়াইনর লাগাল পাই বা জো করি, আমিও কিছুটা মাতমুনে। কারণ ফুড়ি ঠিক অউক যেন। আচ্ছা, এবলা তো মাত অইলো। আপনে অখন মনো রাখইন যে বিয়াইন আইলে কইবা। আচ্ছা, আমিও মাতমুনে, তুমিও মাতমুনে। আচ্ছা, তখন আইছইন আর অখন তো কি বউক্কা চা দেইন না? ও, চা এগুটা বানাইলাও, রং চা বানাইলিও। আচ্ছা। রং চা খাইমু। আচ্ছা। শরীলর মাঝে একটু বিষ বেদনা করের, কমবো নে। আল্লায় ঠেকাইয়া মারছইন, অখন ফুয়ারে বিয়া করাইলাম, দেখলাম জাতে মতে সকলতায় বালা। বিচারিরও তো অবস্থা খারাপ, বাতর বেদনা একটা তো আছেউ লাগাই। আর আমারও ডাক্তার দেখাইতে দেখাইতে জানোর কাম শেষ। একটুতা শান্তির লাগি বিয়া করাইলাম। আল্লায় জানে বাটো কিতা আছে। এরে, বাইরে থাকি তো আইয়া সুন্দর, মানে, সেপ্টা অই গেছো। সারাদিন কাম কইরা আইলাম। সারাদিন কাম করি আইছো। আর তুমার ঘরর মাঝে তুমার মা যে জ্বালা দিরা, তাইনর আস্তা দিনও খালি তাইনর এক Kate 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 ছাড়া আর কিচ্ছু নাই তাইনর। ওটা তুমার কুনু কথা নি, কও চাই আর কত সহ্য করতাম, এগুলা সহ্যর একটা তো সীমা আছে। মুরব্বি, তুমি একটু ম্যানেজ কইরা নেও, বুঝছো নি? অখন কিছুটা পরে। কিওর ম্যানেজ করিয়া নিতাম? ও কিতা ওটা, তাইনর তো ইয়ে, একলা তো বাসাত সব সময় কেউরে পাইন না, মাততাও যেন তাও না। তুমার লগেও সব সময় কিবান বইতেও পারইন না, মাততা পারইন না। তুমি একটু তাইনরে ম্যানেজ কইরা মানাইয়া নেওগি, নিজর মা মনো কইরা তুমি একটু খাটাইয়া নেওগি, কিতা করবা? চেষ্টা তো কররাম নিজর মা বানাইয়া নিতাম। একটু বয়স বাটিত পড়ি গেলে আর কি, মানষর যে একটা সেন্স আছে না, ঠিক তো অইবো। দেখো, আম্মাও অসুস্থ, তুমি একটু আত লাড়াইয়া কাজ কাম গেছিনতা করিলিও, বুঝছো নি? তো গিয়া আর তাইন তুমার লগে কেটকেটি করতা না। তুমার কথা লাগের যেমন তাইন কিতা বুড়া অইগেছইন নি? জোয়ান বেটি আবু রইছইন, এজরা কাম কাজ করলে সমস্যা কিতা? একটু আত ফাল লড়লে চললে তো তাইন বালা থাকবা। আমি তো সবতাউ করি, তুমার মায় কিতা করইন? একটু সাত বল দেইন, একটু ইয়ো করইন, দেখেন না ভাই, তাইন একবারে হকলতা করিলাইন, তাইনর কামও তুমার চউখো পড়ি যায়, আর আমি যে করি কিছু তুমার চউখো পড়ে না, নানি? কিতা অখন কাম করার বয়স অইছে? তুমি যেন কও। তুমার মায় কিতা কন্টিনিউ কিতা কাজ কররা নি? আমি কররাম না? করইন, তাইনর লাগি এনাফ। আমি সব কাম করি, আর তাইন এক জরা কাম করিয়াও তাইনর নাম অই যায়। ঠিক আছে, তুমি তো সব কিছু কররায়, তাইনর তো কররা। আমারও অভ্যাস অই গেছে খালি fan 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 করা, আমারও বালা লাগে না, আঙ্গেজর উপরে উঠি গেছে, বুঝছো নি? তুমার আবার কিতা অইলো? আল্লায় ঠেকাইছইন, কার মন রাখতাম, বউর রাখতাম, নি না মার রাখতাম। আমি যে হালার বেটা আইলাম কাম কইরা, এমনেদি কেউরও লক্ষ্য নাই। কুনদিন মরি যিমু রাস্তাত, তারার হাইত আছে। এ রে, হুনো, কই যাইরায়? একটু বাজারেদি যাইমু আমি। আচ্ছা, ও ভাই, আও, তুমার লগে মাত আছে। কিতা মাত তুমার? অনো বও। ফুরিগুতারে অতদিন ধরি দিলাম বিয়া, বুঝছো নি? ফুরিও ফোন করে, বিয়াইনও ফোন করে, ফুরিও যে কান্দন কান্দের, আও না, ফুরিগুতারে দেখিয়া আইগিয়া। বিয়াইয়ে আর বিয়াইনে ফোন দিলা, আমার গেছে তো ফোন দিলা না, তুমার গেছে ফোন আমারে দিছে, আমার ফুরিয়ে যে কান্দন কান্দের, আমি তো কইতে পারি না। বিয়াইনও দেখছে যে একটু চুকচাক করি আমার লগে মাতছইন। ই কিতা কও? চলো আমরা আজকে বিকালে যাই। তা গাড়ি এখান মাতো। বুঝতে অইবো। আচ্ছা, ঠিক আছে, তুমি যখন কইরায়, জিনিসটা বুঝার দরকার আছে না নি আমরার? আমি তো জানতাম না অবতরি। আচ্ছা, বিকালে একটা গাড়ি আইনি, তুমি বাজার তনে আইবার সময় গাড়ি একটা মাইত্তা থইয়া আইও, তে বিকালে ফুরির বাড়ি যাইমু কিনে। আচ্ছা, ঠিক আছে, তুমার কথাও রাখিলে মনে করো যাইমু কিনে দুইজন। আচ্ছা। আচ্ছা। আচ্ছা, তে যাও বাজারো, গাড়ি এখান মাইত্তা। আচ্ছা। দেখো চাইন, তাই বইয়ে কত সুন্দর অভিনয় করছে। সিলেটি নাটক থইয়া, বিদেশি নাটক লইয়া পুরান মানুষ। কিচ্ছু আনলাম না, হুনাইলে কিতা অইছে? কথা বাদে জ্ঞানটা না বুঝতাম কিতা অইছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বউক্কা। কিতা খবর? বিয়াইন, যে ফোন দিরায়, ফোন দিরাম। ফোন দিল, ফুরি ফোন দিয়া খালি আপনারে আনা লাগতো নি? আপনারার মেয়ে দিছইন, আপনারা তো এমনেউ আইতা। না, ঠিক আছে। কুটুমিতা করলে, কুটুমিতা আইলে গেলে বাড়ে। ঠিক আছে। কই, আমার ফুরি কই? কই গো বৌমা? বৌমা? কই গো? তুমার মা বাপ আইছইন, আও। খালি ফুত ছাড়া বেটির কুন্তাউ নাই কাম। কিতা অইছে? আসসালামু আলাইকুম। বোন, কিতা অইছে? তোর হরি দেখা যার। মাতো কথা কুন্তা বুঝরাম না, কিতা অইছে? তুইও কান্দস। ও বিয়াইন, আমার ফুরিয়ে খালি কান্দে কিতার লাগি? আপনার ফুরিয়ে কান্দইন কিতার লাগি? আপনেউ জিকাউক্কা। আপনার ফুরি তো কান্দাত আছইন, ডাকিয়া আনছি, জিকাউক্কা। কিতা বেটি? কুন্তা বুঝরাম না। তোর হরিও কইন একলাখান, তুইও কস একলাখান, ব্যাপারটা কিতা বুঝলাম না। তুমি জিগাও চাইন তুমার ফুরিরে কিতা অইছে। কিতা বেটি, কিতা অইছে? তোর মার গেছেউ ক। কিতা হুনছইন না নি আইয়া? আওয়ার লগে লগে তো হুনলা। আমি তো হুনছি, তোর মায়ে আমারে কইছে। আমি কুন্তা হুনছি না, তুই ফোন দিলে কানলে, বিয়াইনও ফোন দিলা। হুনিয়া আইলাম। অখন কিতা অইছে গো মাই, কছ না, কিতা সমস্যাটা, কিতা গো বিয়াইন, কও না। আপনে বিয়াইন আমারে খালি বারবার জিকাইন, আমি কইতাম, আমি কইলে তো অনেক কিছু কওয়া যায়। আপনার মেয়েরে জিকাউক্কা, অউ যে বেটি বইছইন, আমরা তো তিনজন মুরব্বির সামনে মাথাত কাপড় কান্তা দেওয়া আছে। আপনারার বিচার, আমার তো কওয়া লাগে না, আপনারা নিজেরাও করউক্কা। অউ যে আইছইন, আম্মা কুন্তা খাইতায় নি, আব্বা কুন্তা খাইতায় নি, বেটি অকল বাড়িত জিকাইছইন নি? না আমি কিতা তালা মারি রাখিছি? অউ কথাখানি নু তুমার তানরে কইরা না। হুনো গো বিয়াইন, অততা তুকাইন না। তুমার ফুরি কিতা আর তুমার বউ কিতা এক বুস্তা, বুঝছো নি? অততা তুকাইন না, অত তুকাইয়া থাকইন না মাইনষে। আর আমার ফুরি হুরু থাকতে আদর যত্ন করি ফাইলছি। মানে একটু ভুল ত্রুটি অইলে ইটা আপনার তো, ওই, ওই। আপনার ঘরো আমার ফুরি দিছি বিয়া। তে আপনে একটু দেখবা। ও বিয়াইন, কইরা যে ছাড় দিতাম না আমি, বেটিরে কিতা ছাড় দিতাম? বেটিরে তো আমি সবতাউ ছাড় দিই, আর অখান অখান সব কাজও আমি করি। আসসালামু আলাইকুম। ইয়া, বিয়াইন দেখি, ভালা আছো নি? বউক্কা, বউক্কা, এই কিতা? আল্লাহুম্মা। আমরা খবর পাইয়া আইলাম। ও, বিয়াইন কেমনে কিলাখান? হ্যাঁ? বিয়াইন অউ তো আইছইন। অউ তো আইলাম আর কি, দেখতাম তুমরারে। আর আমার ফুরিগুতারে বাক্কা দিন ধরি দেখরাম না, এর লাগি আইছি দেখাত। ও বিয়াইন, দেখো, সমস্যা নাই। অখন বিয়াইনও কিতা মাতরা? বিয়াই তো আইন না, ইয়া আখতা আইয়া কেমনে কিলাখান বিয়াইর টান পড়লো, হ্যাঁ? না বা বিয়াই আইলাম, অউ ফুরির মায়ে আইতেও ঘরো কইরা অলা অলা ফোনে ডাইছে। উড়া তাড়া করি আইলাম, কই আইয়া দেখি কিতা অইছে, অখন আখতা ধরি হুনলাম, ফুরিয়ে ইয়ে করে। অখন আপনারার গেছে আইলাম, আপনারারে দেখিয়া গেলাম, আর জিনিসটা কিতা বুঝিয়া গেলাম আর কি, ফুরির মারে লইয়া আইলাম। ও বিয়াই, সবতা ইতা মনর মাঝে ধইরো না। আমার বিয়াই বিয়াইনরে চা নাস্তা দিছো নি? চা নাস্তা আমি দিতাম নি? অউ নু বৌমারে তিনবার কইলাম চা নাস্তা দিতা। উঠো গো, চা নাস্তার ব্যবস্থা করো। যাও বেটি, চা নাস্তা বানাওগি যাও, তুমার মা বাপর লাগি। না, খাওয়া লাগতো না, খাইয়া আইছি চা, অউ অখন নাস্তা করি আইছি। বুঝছো নি? ভাত উত খাইয়া আইছি গো বিয়াই। ও কিতা কও গো বিয়াই, আমার বাড়িত আইলা না খাইয়া কেমনে যাইবা? না, নাস্তা উস্তা করি আইছি। বিয়াই আর বিয়াইনরে কইরা আমার ফুরিগুতারে কদিন লাই নাইওর জুন দিতা, ভালা অইলো নে। ও, থাকিয়া আইলো নে, মনটা ভালা অইলো নে আমার ফুরিগুতার। ও বিয়াই, ফুরি নিতায়, কদিন নাইওর গিয়া থাকতো। নিবায় নে, কিছুদিন পরে নেও না কেনে, অউ দেখো তানরও শরীর ভালা নায়, হিদিনও ডাক্তার দেখাইয়া লইয়া আইছি। অউ আটু এখানো জই যায়, ক্যালসিয়াম কমি গেছে আটুর, ডাক্তারে কইছে একটু রেস্টো থাকার লাগি। ও বিয়াই, দিলাও বিয়াইনরে আমার লগে না, ডাক্তার দেখাইয়া দিমুনি আমি। ইলা নিলে তো জান বাঁচাইছলায়। নাইওর দিতা ফুরিরে নু কইরা বিয়াইনে, আপনারা অনুমতি চাইরা, আমি তো ঘরর কামলা বেটি, আমার তান অনুমতি চাওয়া লাগে না। ইয়াল্লা, ইয়াল্লা, ই বিয়াইনে কিতা কইরা আপনে? ই কিতা কইলা আপনে? বিয়াই বিয়াইনর সামনে ইতা নাতে। অনেক কিছু তো নাতে। না গো বিয়াইন, ইতা মাইন্ড করইন না, বুঝছইন নি? তে আইউক্কা বিয়াইন আমরার লগে। আপনেও আইউক্কা আমরার লগে। আপনারও ডাক্তার উক্তার দেখাইয়া দিমু না, আইউক্কা। ওই, অত চুকচুকা বিয়াইন থাকতে আমার বাড়িও চোখ কেনে? জি না বিয়াইন, ইতা কিতা কইলা? ওরে, যাও তুমি। আপনার ক্যালসিয়াম নাই, ওটা কইলাম আমার ফুরির লগে আমরা যাও। জোর করি লইয়া আইলাম। ফুরি লইলাম গিয়া, আপনেও কদিন থাকিয়া আইলা, ডাক্তার দেখাইয়া দিলাইলাম। আপনে অন্যটা যদি মাইন্ড করইন, তে তো আর আমার বুঝরা তো আর। লগে ফ্রি নিতা তান। না, ইটা বাদ দেও, ডাক্তার দেখাইয়া দিতা, ইটা অন্যটা মাইন্ড করইন না তে। যা বেটি, যাস না নে। অউ দেখো, অউ যে বইছইন বেটি, আর উল্টা করি চাইরা। এ বেটি, উঠ বেটি। উল্টা বলি, উল্টা। বুঝছো নি? বিয়াইনও যাইবে নে, যা, নাইও যাইতে যাইবে নে। আমার ফুরি উতা মায়া করি রেখো খাইছি, ও তাহলে একটু দিও তা, আপনারা আমি মায়া করি, আমি ভালা মায়া। বিয়াই আমার বহুত ভালা আছইন। এরে, ও বিয়াই। না, আপনে তো ভালা, তাহলে তো আপনারে দাওয়াত দিলাম। বিয়াই বহুত ভালা আছইন, বিয়াইন ভালা নায়। আমার বদনাম সব খানো। সব খানো। না, বিয়াইনরে হুনউক্কা, বউক্কা। না, আর কিতা বলতা? না, বউক্কা, আপনে বউক্কা, ইয়াল্লা, আপনেও, তুমি কিতা মাতো, বুঝি না। না, না, বিয়াইর লগে দেখা অয় কইলাম আমি সব সময় রাস্তাঘাটে। ও, ইটা তো বিয়াইন যাইন না কিতা, যাইন না কিতা বাড়িত। না, না। মশামশি লইয়া। আপনে তো অন্যটা মাইন্ড নিছেন। আমার তো ভাই ফুরিও পেটো নাই, আমার এগু ফুয়া, বিয়া করাইয়া তো ফুয়া। তাহলে তো আপনারে ফুরি দিলাম আমরা। তো আইন না এমন ফুরি দিছো, অত সময় ধরি তুলতেও পাররায় না। এখন তো এইটা অইলো আপনারার ঘরর ব্যাপার, আপনারার ঘর অইলে যখন আপনারার সংসার আপনারা চালাইবা গেলে আমরা দেখমু। ও বিয়াই, ও বিয়াই, ই বিয়াইন একটু গরম, বুঝছইন? ইতা মনো মাঝে ধরইন না, না ফুরি অইরা নাইও নিতা। আচ্ছা, নিবা কিনে? কয়টা দিন থাকিয়া আইবো নে। একজরা মিষ্টি মিঠাইও তারার লগে করি আনছইন না। আমরা আর কিতা খবর শুনলাম? আমরা ঘরো হামাইতাম কিতা, রাস্তাটা আচ্ছা, হুনো গো বিয়াইন, আমরা ইতা বইন্যা, আমরা লইছি না, রাস্তাত লইতাম আছলাম আর রুশে আইছি বিয়াইন। ঘরো হামাইবার অইছে না, তাড়াতাড়ি আও। চাচি, আম্মা বেটি অসুস্থ। অখন যদি জিকাইন বলে, "কিতা আইলো তোমার বিয়াইন, তুমি কিতা দিবা?" অখন তো আইলে দে ফোন দিছইন আমার ঘরো। নে, নে, আমরা বেগা বিয়াই বেন কিতা করবায়? আইছি। ওই, আপনারে অখন কইতাম, অখন আমার ফুরির ওইটা হুইন্না আমি দৌড়িয়া আইছি। ফুরি যেমন কিতা অইছে? তাড়াতাড়ি আও। বেয়াই না, বেয়াই না, বিয়াইন বেয়াই না, বিয়াইন বড় আত্মা। ওই। এ ফুরিয়ে কান্দের। বিয়াইনে মাতে মাথা উতা কুনতা ঠিক নাই, এর লাগি আইছি ডাইরেক্ট। বিয়াইরে তো আর ফোন এটা দিয়া জিকা করছো না, কিতা বিয়াই? কোন অবস্থা? ফোন দিতা এমনে বিয়াইনে আমারে কইরা, তুমি আমার লাগি মশা লইয়া যাইরা। আমারে ফোন দিবার দিছে না, আইও তাড়াতাড়ি। খাইবা না, মিষ্টি খাইবা, সবতাউ খাইবা, ফুরি গুতারে লইয়া যাই, বাদে ফাটাইমু না সবতা। ঠিক আছে। ও বিয়াই, বিয়াইন হুনো। চা নাস্তা করো, খাওয়া দাওয়া করো, আইজকে থাকো, ইতা ঢং নাং করছি, ইতা মনো ভাবি নিও না। না, না, বিয়াই, ইতা কিতা কইন, আমরা তো বইছি ও। কাইল সকালে ফুরি লইয়া যাইবায় গি। আর বেশি নায়, 2-3 দিন রাখিয়া ফুরিরে দিলেই অয়। আচ্ছা, না, 2-3 দিন রাখিয়াও দিলাই না। ফুয়া যাইবো, ফুয়ার লগে ফুরি গুতারে দিলেই অয়। আর আমি গোসল বুর করতাম, বউ। আমি উঠি দিতাম। ওই, আইও। আর গাইকে তারা বউ। বউ, একটু বউ। ও, কিতা রে, ভালা আছো নি? অয়, ভালা আছি। আল্লাহ, তোমার মুখখান দেখাইলা। কেনে, আমার কিতা অইছে আবার? তোমার কিতা অইছে নি? আমার ঘরো যে এক আইনা দিছলায়। কিতা আইনা দিলাম? আসমানর চান আইনা দিছলায়। আসমানর চান কই দিলাম? তোমার ফুয়া বিয়া করাইয়া দিলাম, আসমানর চান দিলাম। অয়। ব্যবহারে তো বুঝা যার আসমানর চানউ আইনা দিলাইছো। ও দেখো, মা বাপ আইছইন খালি আতে। বুঝছো নি? মা বাপ খালি আইছইন, কিন্তু আমি তো বইরা দিতাম অইবো না কিতা? খালি আতে লুয়াইনি। বিয়াইনর বাড়ি আইছইন, ইটা তুমি জিকাইলায়। আমি জিকাই। তুমি আইনা দিলায়, আমি ফকির দেখিয়া আনছিলায় দিতে। ফকির দেখিয়া দিলাম কোনা? তুমি নিজে গিয়া দেখিয়া আনছো না। আমি তো গেছলাম না, তুমি তো গেলায়। পাগলটা তো নাই মিয়া। যাও, যাও, হরো, হরো, হরো। যাইরাম কি? হরো, বিদায় হও। বিদায় হও। কেল্লাই গাইলে আমি কেন জানলো নি? উঠি গেছে বেটি gate Katie, gate Katie, gate Katie, হ্যাঁ? জানো, আমি এমনি আইসলা না কিতা? ধ্যাৎ, যাইরাম রে, এক যন্ত্রণা ধরলাম। ও নুনা, কিতা হজর আলী ভাই দেখা যায়? হ্যাঁ, পাইছি তো। কিতা বা হজর আলী ভাই, কিতা খবর? না ভাই, আর কইও না। তোমার তো লাগে টেনশনও। টেনশনও নাই নি ভাই, আমার বউগু তো আখতো ন। আখতো ন। কিতা কররা ইতা? না রে ভাই, আইছি তো বিদেশ থাকি, যাইমুগি 25 তারিখ। আমার কষ্টটা কেউ বুঝে না রে ভাই। দিন অইলে দিন যায় না, রাইত অইলে রাইত আয় না। আচ্ছা। ওই রকমও দিন যায়। রে ভাই, আমরা বিয়া শাদি করছি না, এর কারণে বুঝতাম পারো না। কিন্তু আমি তো করছি, এর কারণে করো, বুঝতাম। করলে বুঝবায় না, কত ধানে কত চাউল। না করলে কিতা অইবো? না করলে তো ভালা। ইয়ার। যেমলা সেমলাও থাকলায়, ফুলফুলা থাকলো, সব কিছু ভালা থাকলো, কেউর গেছে কালা রইলায় না। আমি তো মাইর গেছে ভালা না, বউর গেছে এখন ভাবির আনতে উঠাই নিতে। তারা তো ই প্রসেস নের না রে ভাই, অখন কইতামও কিতা? কেউরে কইতেও পাররাম না, সইতামও পাররাম না। কিতা করো হজর আলী ভাই, তোমার বউ তুমি আনতায়, হে আটকাইতো কেন? ভাই কইও না, অখন যুদিন গিয়া বউ লই আই, হকলে কইবা আমারে মাউগা। কত জ্বালায় মরছি। ভাই, কিতা কইমু ভাই, আমরার সমাজটা বুঝছো নি, এত নোংরার পরিবেশে গেছে, বুঝছো নি? কিন্তু ডেভেলপ অর, এখন টেনশন কইরো না। যদি কুনু দরকার লাগে বা যদি তুমার লগে যাইয়া যদি ভাবিরে আনার দরকার অয়, ইটা সহযোগিতা করমু, বুঝছো না নি? আচ্ছা ভাই। তে আর চলো, টেনশন কইরো না। কইমু নে, আর দেখতো না আমার মাইরে বুঝাইতাম কিলা। চিন্তা কইরো না, চিন্তা করি কিচ্ছু করতে পারতা না ভাই। বুঝাইমু নে আমরা, আমরা বুঝাইমু নে, আইও। বুঝাইমু নে আমরা একসময়। ও, যাইমু নে। ভাই রে ভাই, বিয়া করছিলাম না ভালা আছলাম, অখন বিয়া কইরা তো আরো বড় জ্বালা। ওরে বা, কিতা করবা, টেনশন কইরো না, বুঝছো না নি? আয়, বউ আইবা নে, বুঝছো না, বউ ঘুম আইবা নে, সমস্যা নাই। আইও। ভাবি আইবা নে। কিতা বেটি, তোর কিতা শরীর উল খারাপ নি? না গো আম্মা, শরীর খারাপ নায়। বেটা কিতা ফোন উন দিছলা নি? না। আল্লাহ, আমার ফুড়ি তো হুকাই গেছে একবারে। আল্লাহ গো মাই। আচ্ছা, ইতা চিন্তা করিস না, দিবো নে বেটায় ফোন, বুঝছস নি? ঠিক অইবো সবটা। কিতা করতাম গো মাই, তোর হরিগুতা যে জল্লাদ গো মাই। এর লাগি আটকাইছি আম্মা। তোর হরগুতা মোটামুটি ভালা আছে। তোর হরি হেদিনের মাতে মনে কইছি, ছিড়ি বাড়িবার লাইলাম না, কিন্তু কয়টা বাদ দিয়া কিচ্ছু কইছি না। তে ঠিক অইবো রে, ঠিক অইবো। সবটা ঠিক। ঘুমা তুই, হ্যাঁ? ফোন দিলে বেটার লগে ভালা আস্তা মাতিস, বুঝছস নি? আর এই ছটফটাইস না রে মন। আমার কষ্ট লাগে গো মাই, তোর এই ছটফটানি দেখিয়া, বুঝছস নি? ও বেটি, ফুয়াগুতা যদি ঠিক থাকে, তে আমরা সবটা ঠিক। আইবো না বেটা, ওরে এমনেও আইবো, চিন্তা করিস না। আর চিন্তা করি হুকাইস না গো মাই, বুঝছস নি? এই। কিতা যে করতাম। বউগুতা গেল গি। পারলাম না। দিনও যার না, রাইতও আর না, তারা তো ইতা চিন্তার লগে লোক নাই। দিন তো যায় যেমন যেমন, রাইত অইলে তো বাড়ি যায় জ্বালা। ইস, বউগুতারে আনা দরকার। আমার বউগুতা আসলে কষ্ট। দেখতে তো কথা হইল না রে বা। ফুয়ার যে মতিগতি দেখরাম, খালি মন মরা, মন মরা চলের। ফুয়াগুতারে লইয়া আমার টেনশনে জান বাঁচের না, বুঝছো নি? কেমনে কিতা কথা চিন্তা করি পাইরাম না। আর বিয়াই বিয়াইনে নিলা ফুরিরে, আইজ অতদিন ধরি নিয়া রাখি নিলা। দেওয়ারও দেখি খেয়াল নাই, এদিন তারে পাঠাইলাম, কিতা কুন্তা কইলো না, কুন্তা বুঝলাম না। বিয়াইনে আর বিয়াই তো তুমার টান বালা। ও বাদ বালা তো বড় কথা নায়, বিয়া শাদি করাইছি মনো করিলা, অখন তো কুটুমিতা অই গেছে, অখন তো আর কিচ্ছু করার নাই, করছি পিঠা খাইয়া উড়াইতাম, বুঝছো নি? করছি পিঠা তো পিঠা আমরাও একলা করছি, আর কেউ করছইন না তুমি। অখন আমরারটা আমরা শেষ করতে অইবো। বিয়াইন বিয়াইয়ে যে মিষ্টি মিষ্টি মাইত্তা তুমার লগে নিলা ফুরি দিবার লগে লগ নাই। তারা যে নিজেরা ভুল করলা, বউয়ে ভুল করলা, বিয়াইনে ভুল করলা, ভুলও কেউ স্বীকার করলা না। এখন আমরার ফুয়ারটা তো আমরা আর ফালাইতাম পারি না, যার কারণে এখন আমরার ভুল নাই, তার বাদেও আমরা তারার গেছে নত অইয়া গিয়া ফুরি আনা লাগে। শুধু ফুয়ার বায় চাইয়া, আজকে আমিও একবার ফলো করছি, ফুয়ার অবস্থা খুব খারাপ। ফুয়া সবসময় টেনশন করে বউর লাগি, অথচ আমরারে প্রকাশ করে না মুখে। বুঝা যার যে তার কষ্ট অর। কারণ দেখো আপনে কিতা করতা। ও ভাই হুনো, তুমি একবার গিয়া আটকিছিলায় মনো আছে নি? এক সপ্তাহ থাকছিলায়, লাগছে যেমন আমার কইলজা ছিড়া যারগি। তে আমার ফুয়ার কিতা ইলাখান ছিড়া যার না নি? তে আমার ফুয়ার কষ্ট অইবো না নি? ইতা সবটা মন থাকি ছাড়ো, আর সবটা ধইরা চলতায় পারতায় নায়। আর কাইলকে একবার লও, যেছার লাখান অউক, বউগুতারে গিয়া লইয়া আই, আর আমার ফুয়াগু তো একটু তার মনটা, আসলে তার বুক ফাটের, কিন্তু মুখ ফুটাইয়া কিচ্ছু কইতো পারে না। ই বেটিরে আনা তো খালি ফুয়ার বায়উ চাইয়া। ও কিতা করবা, তে অখন তো নাইলে যে ফ্যামিলি আর যে ফ্যামিলি সিচুয়েশন তারার, ই ফ্যামিলিত অউ গোটাকর বাইচ্চা বিয়া করাইয়া ই এক চিন্তা করাইল। অখন সব কিছুর মালিক আল্লাহ, কারণ কার কুনানো আল্লায় জোর মাইরা রাখছে, একমাত্র আল্লায়উ কইতো পারে। অখানো হয়তো তার জোর এমনও দেখায় পারো, কুনু একদিন তার শান্তির সংসার অইবো, সুখ শান্তি আইতো পারে, আল্লায় দিতা পারইন। শান্তি তুমিও দেখিয়া গেলায় না, আমিও দেখিয়া গেলাম না। নাতি নাতলরও অবতরে মুখ দেখার লগে লগ নাই, বেটি খালি বেটির চিন্তা ভাবনা লইয়া থাকে। ওগু, ইতা আর মনর মাঝে ধইরো না, তুমি ইতা মন থাকি বাদ আচ্ছা, দিলাও। আমি সব তো মন থাকি বাদ দিলাইছি, ফুয়ার বায় চাইয়া। ও বাদ দেও। কোনদিন যাইতায় গিয়া আনতায় বউগুতারে, অখানো চিন্তা ভাবনা করো। কাইলকে যাইমু কিনে গিয়া আর ও বউগুতারে লইয়া আইও। আইনা দেই, ফুয়াগুতার মুখর হাসি কান্তা দেখি। আইজ দেখছো নি, ও বউ গেছে থাকি, এ তো আর কিচ্ছু কইতো নায়, বুঝছো নি? কিন্তু তার যে বুকুর মাঝে একটা যন্ত্রণা, ইটা আমি অনুভব করতাম পারলাম। আমি বাপ হিসাবে আমি বুঝতাম পারি কম বেশি একটা। না, তুমি বাপ হিসাবে বুঝো, আর আমি মা হিসাবে কিন্তু বুঝি না। তুমি বুঝবায় কিলা, তুমার হৃদয় তো পাষাণ। তুমি গিয়া যেনে থাকলায় এক সপ্তাহ, এক সপ্তাহর ভিতরে তো তুমার খোঁজ খবরও নাই। আর আমি তো ইবাদি যাইতেই আমার ঘুম আর না, বুঝছো নি? আমার ঘুম হারাম করি ফালাই দিলাম, অইলে তুমার তো ঠিকউ ঘুমাইছো। হ্যাঁ, ঠিক আছে। বুঝছো নি? অখন এক কাম করো, ভাত চাইরটা লউগি যাও, আর খাই, আর কাইলকে আল্লার হুকুম অইলে আমরা যাইমুগি, গিয়া আর ফুয়ার বউগুতারে লইয়া আইমু। বুঝছো নি? ফুয়ার চেহারা ওটা দেখছো নি কিতা অবস্থা অইছে? লইয়া আইমু নে। আচ্ছা, ঠিক আছে, গাড়িরও ব্যবস্থা করো, আর আমি ভাত ব্যবস্থা ওই, ভাতর ব্যবস্থা করিলাও। আচ্ছা। আইও, আইও, আইও। সালাম আলাইকুম। আইও। ওয়ালাইকুম সালাম। ভালা আছো? আইও, আইও। বাবা, সালাম আলাইকুম। পুত্র, ওটা ভালা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ভালা আছো বেটা? তুমি আইছো নি লগে? আল্লাহ তো। আসসালামু আলাইকুম বেয়াই। ওয়ালাইকুম আসসালাম বিয়াই, যে সুন্দর লাগে। নজরে ধরেন না আমার। নজরে ধরেন না আমারে। না, মাবু। ও, আমারে যদি নজরে ধরে, বিয়াই কিতা? বও। মাঝখানো বই যাই আমি। বই যাও, তুমি তো কষাইবার লাগি পাগল আছো। না রে, না কষাইমু গেলে, এই কিতা কইলা তুমি আমারে? আস্তা বারা বউত অইয়া আমার তুমি কথা আচ্ছা। অখন দেখা যা তুমরা সকল ব্যাপার কিতা, কিতা বা? জি। মেম্বার সাবও লগে, দনাইও লগে। ও যে আপনারে ফোনো কইছিলাম না নি? আর বাইরেও কইছি, ও বিষয়টা শেষ করতাম, আর তারা আইছো নাকি তারা আর পারবো বুঝা নিতা, বুঝছো নি? তো অখান তার লাগি আইলাম। না, ও তো না। আইয়া যে তারা করছে। ও তো না, আমার ফুরি যেবলা বালা না, বাদ দেও, নিবার কাম নাই। এ রে। তুমরা আচ্ছা, যা অইবার তো অই গেছে। লাম্বা মাত কম করি মাতো তো নাই, চুপ থাকো। জি। আচ্ছা, বিয়াই। লাম্বা কম করি মাতো বিয়াই। আইছি ফুরিরে নিতাম। আটি আটি বিয়া পাঁচখান ফুয়ারে করাইতাম পারি। পাঁচখান আটি আটি। ইতাত নাই। আইছি ফুরিরে নেওয়ার লাগি। সুন্দর মতো। আমরা তো মা নানি। মা হিসাবে তো ঠিক আছে, আমারও খসখসি করে, আমার হিসাবে আইছি ফুরি গুতারে নিতাম, দিলাইতায় আনা মাতি আমরা। দিলাইতাম তো, মেম্বার সাব আইছইন, ধরো, আরো অকলও আইছইন। আমরা আইছি যে আর তালই বাস, এ তো আমরা কুন্তা মাততাম পারি না। মাতো না কেনে কুন্তা? এ তো তালই তো আমরা, তালই বাস, এই আমরা মাতবার মনে করেন। ও ভাই, ও যা অইবার তো অইছে, বুঝছো নি কিতা কইছি? অখনকু তারা আইছইন তুমার ফুরিগু নিতা। আর আল্লার মুখা চাইয়া আর অতা বাদ দেও রে গো বইন, বুঝছো নি? যেখান অইবার তো অইগেছে, কিতা কও? জি, ঠিক আছে। আর ইতা তো মাইতো পাইতা না। আর বইন বাগনি বিয়া দিলাইলে সুখে শান্তিতে তো খাইবো, ইতা কিছু থাকবো। হকল কিছু গুনইন না, হকল কিছু ধরইন না। কিতা কও? ঠিক আছে। ফ্যামিলি তো আছে কম বেশি। ও ভাই, মন থাকি ছাড়ি দেও। এরা হুনো তো নাই। আর হুনো মেম্বার সাব, তুমরা যেবলা আইছো, কওয়ার কথা আছিল বউততা, বুঝছো নি? কিন্তু আর কইরাম না। বিয়াই সাব, আমি আপনারে কইরাম, ফুরি ভাতিজি বিয়া দিলাইলে ইতা কিছু সমস্যা থাকে ফ্যামিলিত, ইতা মন ধরা যায় না। আর ইগু তো ফুরি তো আমরার অইগেছে, তো আপনারার নায়। আমরার ঘরো কিলা খাটাইমু, কিলা তো করমু, ইতা তো আমরা বুঝমু নে। আর ইতা অউ বিয়াইনরেও কইরাম, আপনে ইতা মন থাকি ছাড়ি দেউক্কা। আর ফুরিগুতা দেওয়ার ব্যবস্থা করউক্কা, আর আমরা যাইতামগি, আমরার সময় কম। এরে, বিয়াইয়ে তো কুন্তা মাতইন না। চুপচাপ বই তুমি মাতো। ও বিয়াই, তুমি মাতো না কেনে বুঝলাম না। আমি আর কিতা মাততাম, কও চাইন, সবে তো আর মাতরা। আর মেম্বার সাবেও কইছইন, অউ দনাইও আইছইন, তানও কইছইন। আর আপনারা তো আর মাতরা, দিলাউক্কা ফুরিগুতা, যাইগি দেন। আর বিয়াইনও বেজার অইতা না। ফুরি দেখি, ডাক দেউক্কা। ও দিলবাহার, দিলবাহার। কই বেটি, তুই আগে আইতে নানি, তোর হউর হউরি আইছে, সব আইছে। ওয়ালাইকুম সালাম। কিতা বেটি? ইয়া আল্লাহ, দেখো, আমরার ফুরিগুতা দেখরায়নি। ও দামান তো আইছে। হুকাই গেছে। বুঝলি? বিয়াইয়ে, ও বিয়াই। ইও তো বিল্ডিং মাল্ডিং বানাইয়া থইছে, ইটা খরচপাতি করো না নি? আমার ওই বউ হুকাইলো কেনে? হ্যাঁ? খায় না, ঠিক মতন খায় না, ফুরিও কষ্ট পার, আমি বুঝরাম, বুঝছো নি? মানে কিতা করমু তে? বুঝা লাগে সব তো। দিলাউক্কা, যাইগি দেন। এখন কয়েল জ্বালাও, আমরারে মশায় খাওয়াই কি যায়? ও, বিয়াইনে মশায় খাইলার বেটি। বিয়াইনে মশা পাইলা থইছইন, আমরারে খাওয়াইতা করি, ইতা বুঝরা। যে লাল শাড়ি লাগাইছইন, মশা তো এমনেউ আইবো। তুমি কিতা খালি বিয়াইনে ভাই তোমার কেনে? রাখিলাও। আর ও শোনা, চাই রে। ও বিয়াই না, কুন্তা মনো করিও না। বিয়াই, বউক্কা, চা নাস্তা খাইবা, ভাত খাইবা, ফুরিরে রেডি করিয়া দিমু, লইয়া যাইবা, বুঝছো নি? আর বিয়াইনরে একটু যা রে পুত, চা লইয়া যা, যা রে পুত, যা। চা নাস্তা একবারে দিলাম, যা, লইয়া যা, চা নাস্তা লইয়া যা। সময় নাই। দিনা দিনা আইছইন, ভাত খাইয়া। ভাত খাইয়া দিবা। দামানরে লইয়া আইছইন। এরে যাও, একটু যাও, কষ্ট করি ফুরিগুতারে সাজাইয়া দিলাও। খাইলা, নাস্তা খাইলা। খাইয়া আমরা বার অই যাইমু। না, ভাত তো খাইয়া। চা লইয়া আইছে, কই বেটা? বুঝছো নি? আচ্ছা। আমায়, যাও করো। তাহলে রেডি অই যাও, আমায়। রেডি অই যাও রে পুত গিয়া। দেও, তারারে দেও। তোমার মার সুযোগ নাই রে। মা, ওই চা লউক্কা। খালি খুশি মতো করি। অখন বিয়াইন, আইলাম, কষ্ট দিলাম, খাওয়া দাওয়া করলাম। এখন যাইগি, দোয়া করিও, আর দোয়া করি দিও, ওগুর লাগি দোয়া করিও, আল্লাহ। আপনারা কষ্ট করলা। না, আসসালামু আলাইকুম। না, কষ্ট হইছে। না, কষ্ট টষ্ট নাই। জি, হ্যালো। হ্যালো। হায় রে জীবন, হেটারে কুনু জীবন কয়? কত সুখর সংসার আছিল আমার। অনো বইয়া বইয়া কিতা টিভি দেখরায় নি? তুমার কুনু কাম নাই? জি, তে আমি কিতা করতাম? হ্যাঁ? আমার কিসের কাম? তুমি কুনুবায় বারইয়া যাইতে পারো না? কেনে বারইয়া যাইমু? তুমারে দিয়া আমি বারইয়া যাইমু কেনে? তে এক কাম করো, বারইয়া যখন যাইতে পারতায় না, কুনু কিছু করতে পারতায় না, তে এক কাম করো, আমার লগে শাড়ি পিনতে ঘরো বইও। What? আমি শাড়ি পিনতে ঘরো বইতাম মানে? তুমার বাপও তো লাগে, তুমি ঘর থাকি বারইতায় না, কুনুবায় যাইতায় না যখন, তে যাইতায় না যেহেতু তো তুমি জি না। তুমি আমার লক্ষ্মী বউ ঘরো থাকতে আমি আবার বারইয়া যাইতাম মানে? ইতা তুমার মতো দুর্বল মানুষ আবার কিতা করতে পারে, হ্যাঁ? What? What কিতা আবার? চুপ! তুমি চুপ থাকো। তুমি আমার ইস্যু তুকানি যাইও না, বুঝলাম। অবশ্যই তুকানি যাইমু। তুকানি যাইমু, ঠিক আছে নি? চুপচাপ বও। তুমি ইদানিং যে ইস্যু ধররায় তুমি, ইগুলা কিন্তু সহ্য করার মতো নায়, অসহ্য, অসহ্য ইস্যু ধররায় তুমি। তো সবকিছু যেহেতু বুঝো, তে অত ভাব ধরো কেনে? বুঝছি সব কিছু। ফজর আলীরে না করছিলাম না নি, ই সাইডে কান্দা কাছা আইতো না। হ্যাঁ, ই সাইডে যেনে আয়, আমি কি দেখি না? আমি সব কিছু দেখি। এরপরে তুমার যে তার লগে ভালা একটা সম্পর্ক আছে, তাও আমি বুঝতাম পারি। তুমি যা, আমি বুঝি, আমি বুঝি। এরে হুনো, উল্টা পাল্টা মাতবায় না, উল্টা পাল্টা আমার লগে একবারে মাতবায় না। এই, আমি নিজে দেখছি। কি তুমি নিজে আমি নিজর চউখে দেখছি, কইলাম তো, নিজর চউখে দেখছি। ভাঙ্গি বানাই দিমু, সব কিছু ভাঙ্গি দিমু তোর শরীর। বিয়াদব। কি আমি ঘরো থাকলে তোর সমস্যাটা কুনু নাই, তোর সমস্যাটা কুনু না। কোন জায়গায় তোর সমস্যা? আমি ঘরো থাকলে তোর জ্বালা উঠে। আইতে পারে না জেনে, ইটিস পিটিস করতে পারে না। ও ভাই, এখন তো মায়া করে আমার, এখন আবার মায়া মায়া না, এটা মায়া করতে দেসনি, দিলে নি মায়া করতে। বিয়াটা করছি থাকি অশান্তি আর অশান্তি। অশান্তির আগুনে জ্বালাইয়া পুড়াইয়া আঙ্গা করে ফেলাই দিলে। গরিব দেখিয়া না এর লাগি তুমার অত্যাচার সহ্য করলাম, বুঝছো নি? ইটা কিন্তু ঠিক নায়। গরিব দেখিয়া এর কারণে তো আমি কিচ্ছু কই না। তোর মতো করি আমি তোরে চলতে দিরাম, তোর মতো করি ঘুরতে দিরাম, তোর যে জিনিস চাই ও জিনিসটা আমি এনে দিরাম। আমার এই হোটেল সম্পত্তি কে খাইতো? এগুলা তো তোর লাগি নিবি। কিন্তু তোর যে রাফ চলাফেরা, এই চলাফেরাটা আসলে আমার পছন্দ নায়। এই চলাফেরাটা করিস না, প্লিজ, তোর কাছে অনুরোধ। তুই যদি এরকম চলস, দেখ, আজকে যদি কোনো একটা অঘটন ঘটে বা দুর্ঘটনা ঘটে, আমি মুখ দেখাইতাম পারতাম না, আমি বিষ খাইয়া মরা ছাড়া আমার কোনো রাস্তা নাই। প্লিজ, তোর কাছে আবার অনুরোধ করলাম, তুই রাফ কোনো চলাফেরা করিস না। তোরে আমি, তোর স্থান আমার বুকো, তোর স্থান আমার হৃদয়ে, তোরে আমি ভালোবাসি, তোরে আমি ভালা পাইছি, ভালা পাইয়া আমি বিয়া করছি। বিয়ার আগে অনেক কিছু ঘটে মানুষর, অনেক কিছু হয়। বিয়ার আগে প্রেম থাকে, ভালোবাসা থাকে, থাকতেই পারে। দেখো, প্রেম ভালোবাসা হইছে এক জিনিস, এটা হইছে শুধুমাত্র একটা আবেগ, আর বিয়া হইছে একটা লাইফ। আমরা কিন্তু আমরার লাইফ নিয়া চিনিমিনি খেলার সময় এখন আর নাই। প্লিজ, তুমি তোমার মনের মাঝে যদি অতীতের ভালোবাসা থেকে থাকে, প্লিজ তুমি ছাড়ি দিও। তোমার কাছে আমার বিশেষ অনুরোধ, প্লিজ তুমি মন থেকে সম্পূর্ণ সব কিছু ছাড়ি দাও। ছাড়িয়া অতীতে অনেক কিছু করছো, আমি জানি, জানার পরেও তোমারে আমি বিয়া করছি, তোমারে আমি কোনোদিন ভুল বুঝতাম না। আচ্ছা মামা। বাথরুমো গেছইন দেখা। আর অত সময় ধরি আয় না। ঘড়ি কটা বাজে? যে, বাথরুমো তো নাই, তে গেল কই? ও দিলবার গেল কই? আমার গেট খুলা নে? ইয়া, সর্বনাশ করি দিছে। গেট খুলা। তোমার দিলবার গেছে গি? কি বানো গেছে গি? ইয়া আল্লাহ। অখন কই যাইবা? ই অত রাইতকুর কালো কুনানো পাইতাম দিলবারে? ইয়া, কারে কইতাম বা? ইয়া, আমার তো মান সম্মান শেষ। আমারই ধন সম্পত্তি আর কিতা অইতো, আমার মান সম্মান শেষ করি দিল। তোরে কইলেও তো শরম, মান সম্মান শেষ। ইয়া আল্লাহ, এখন কিতা করি? অত রাইতকুর কালো মানুষরে কি আর তুকাইয়া পাওয়া যায়? কুন সময় গেছে, কুন সময় অইছে, একমাত্র আল্লাহ জানে। আও, আও, আও। দেওয়া করাত আলী ভাই। বাক্কা দিন ধরি দেখি দেখা উকা নাই, কই থাকইন আপনে? ও ভাই, ও ভাই। ও ভাই, আমল খাইছলত আনমান বালা আছি। বউ, কিতা করায়? সব বালা আছি নি? ও তো ভাই আছি। আলহামদুলিল্লাহ। আপনে যেলা দোয়া রাখছইন। ভাই, কতদিন ধরি আপনারে দেখা যায় না রে বা, বুঝি না কই থাকো, কই অয়, নিরে সিরে কই থাকো। আর তুমার ছাড়া আড্ডাটা জমে না রে ভাই। ও বা, করাত আলী ভাই ছাড়া আড্ডাটাও বেমানান। ও বা করাত আলী ভাই, বউ এগু গেলো করিতে কিতা অইছে রে বা? গিয়া একশোখান করবায়, সমস্যা কিতা? মন ফ্রেশ করো। বন্ধুরে, বিয়া তো এখান না, একশোখান করা যায়। ইটার নাম তো কুনু বিয়া নায়, বিয়া মানুষর জীবনে একবার অয়। আর বাদ বাকি যা আমরা গ্রামীণ ভাষায় ইটারে কয় হাঙ্গা। ঠিক আছে। ইটার নাম বিয়া নায়। যদি আমি দুষ করতাম, দুষী অইতাম, আর হে আমারে ফালাইয়া যাইতো, কুনু ব্যাপার আছিল না। আমি তো কুনু দুষ করছি না তার গেছে, কেনে আমারে অপবাদ দিলো? ঠিক আছে। কেনে আমারে ফালাইয়া গেল? না, এখন ঠিক আছে, বুঝা যায়, মাথা বুঝা যায়, কথা বলে সব বুঝা যায়। আইজ যে কতখান কষ্ট করের, তার লাগি আমার কষ্ট অর। তারে তো আমি বালা পাইছিলাম, বালা পাইয়াউ বিয়া করছিলাম। মেয়েরা আসলে বিশ্বাসঘাতক। ঠিক কইছো। এরারে বিশ্বাস করা যায় না বন্ধু। ঠিক আছে, ঠিক আছে। কিতা করবা, টেনশন করিও না। লজ্জায় ঘর থাকি বারই না। যদি বারইয়া যাই, যে চায় কইবো করাত আলীর বউ গেছে গি। বাইকা। ঠিক আছে। এদিন গেছিলাম বাজারো, বিশ্বাস করবা, মানে, কিতা কইতাম, ছোট্ট একটা বাচ্চা আমারে দেখে যখন, মানে, বিদ্রুপর মতো চাইছে, নিজর গেছে লাগছে যেমন বিষ খাইয়া জীবনটারে একবারে শেষ করিলাই। কিন্তু আত্মহত্যা তো মহাপাপ। না, না, এটা করা যাইতো না। আমরার সমাজটাও ওরকম, একটা কিছু পাইলেও মানুষ বুঝে না, চিন্তা করে না। আচ্ছা, এটা লইয়া আপনে টেনশন করইন না, করাত আলী ভাই। আর এটা কোন অপরাধে আমারে ফালাইয়া গেল, আমি নিজে জানি না। না, ঠিক আছে, তো বাড়িয়ে যাইও। বাড়িয়ে আমরার লগে আড্ডা উড্ডা মারো, তো আগে যেলাখান আমরা আড্ডা উড্ডা মারছি, ওলাখান আড্ডা মারো আমরার লগে। মন ফ্রেশ রাখইন যেন আমরার লগে। আমরার লগে থাকলে মনটা ফ্রেশ থাকবো। ইতা চিন্তা তনে দূর থাকবো, চিন্তা বিন্তা ইতা দূর থাকবো। দূর রাখো, করাত আলী ভাই, কিতা যে কও? করাত আলী ভাই, অত টেনশন করো না। আর ইমোশন ইয়া হই তা লাগে। দোনাই মাছ না। অত চিন্তা করিও না। এক বেটি গেলে কি তুই বিয়া আরো মান করাই লাগছে। ভাইরে হুন। বেটিন এখন আর আমার বিশ্বাসর ভিতরে নাই। এগু গেছে। টেনশনও করিও না বাবা। আমার জীবনটা কাটাই দিমু। আমার নাম দোনাই, আটি আর খাই যাতে রে, যাতে জুড়া লাগাই। বুঝছো? লাগাস তো রে ভাই। জুড়া তো লাগাই। আমার কপালো মনে কর জুড়াও নাই। করাত আলী ভাই, কিন্তু ফুরি আছে রে ভাই, সেই রকম। যেগুলা সুন্দর মোটা কাটা বডি কাটা, বুঝছো নি? সব মুখে নিতে পারে। কুনু মুখে ঠেলা মারি ফালাই দিতে পারতো না। ওর যদি রে ভাই, ও ফুরি মাতি দিতাম। বুঝছো নি? দেখ রে ভাই, চিন্তা কইরা দেখ। এক ভাই আর এক বইন, বুঝছো নি? শান্তি অইবো। বাইরে অইলে তারা গরিব, বুঝছো নি? অইলে ই যে চিন্তা তুমি করা লাগতো নায়। আজীবন বিচারি তুমার দাস অইয়া থাকতো। আর ভাই যেগু, বুঝছো নি? জীবনেও তুমার কাছে তুলা যাইতো না। বুঝছো? তা গরিব অইলে ভাইরে, গরিব ধনী তো বড় কথা নায়। বড় কথা অইছে আমি তো আমার বউরে বিশ্বাস করছি। আর বিশ্বাস করায় বিশ্বাসও আমার ঘাতকতা করছে। আমি তাইরে রে ভাই কুনু কষ্ট দিছি না। আমি বুঝছি রে ভাই, কিতা করে? একগে কষ্ট দিয়া গেছে, আরেকগে যেন কষ্ট দিত না, ইলা কুনু কথা অইতে পারে না। ভাই রে, ইখান 100% তোরে শিওর দিলাম রে ভাই। বুঝছো তুই? চিন্তা করিস না। গরিবরও মন আছে রে ভাই, বুঝছো নি? ধনীর লা। বুঝছো নি? ইতা চিন্তাও করিস না রে ভাই। অখন রে ভাই, গরিব ধনী বড় কথা নায়। আমার তো রে ভাই মন নাই। গরিব অউক আর ধনী অউক, আমার বউ তো আর গরিব অওয়ার কথা নায়। ও মাতরে যখন আর চাইরে মাততে, দেখ মাততা, আর ওবার আরো সুযোগ দেখিলাই। ভাই, ওই ভাই। যদি কপালো থাকে, তো অইলো, আর কপালো যদি না থাকে, তে আর মনে করমু জীবনে সুখ নাই। না, ইতা চিন্তা তুমি করা লাগতো না, বুঝছো নি? দোনাই মিয়া আছে। আর কইতে পারতায় না, নসিব কথা করে, বুঝছো নি? আর আতর পাঁচ আঙ্গুল সমান নায়, বুঝছো নি? গরিব অইলেও তার মন আছে, বুঝছো নি? মানুষ এটা ফ্রেশ মানুষ, বুঝছো? ব্যবহার, বুঝছো নি? বংশধর মানুষ, তুমি কিতা করবায়? ও আর তো হলো, বুঝছো নি? আতর পাঁচ আঙ্গুল সমান নি। তুমি কইছো যখন আমি কাইল গিয়া ভাইর লগে মাতমু নে, বাড়িত যাইবো তারা। ভাই, হুন রে ভাই, হকল মেয়ে কিন্তু এক লাখান নায়, বুঝছো নি? কিছু মেয়ে ভালা আছে এখন, বুঝছো? কিতা বুঝতাম রে ভাই, এগে তো আমারে দাগা দিলাইলো, আর আরোগুরে আনতাম যেনে আমি সাহস পাইরাম না। তারপরেও যখন তুমি মাতরায়। সাহস লগে আছে ভাই, বুঝছো নি? দেখো, আল্লাহর হাওলা। তুমি যাইগি রে ভাই, বাক্কা সময় বইলো হয় ভাই, বাক্কা সময় বইলাম, মাতলাম, বুঝছো নি? আচ্ছা, যাও, আর এটা পাইমু নে। ওই, আর কথা দেখি। কিতা চাও খাইয়া যাইবা। না, চাও খাইতাম না। মতো মানুষ নাই রে। আরে, লেট কাম করো না, চাও খাইতাম। তা পাইমু নে, যাও, আচ্ছা। আচ্ছা ভাই, তে যাইগি রে ভাই। পাইমু নে, আমার তো মন মানসিকতা না, ঠিক আছে, টেনশন করিস না। দিলে আর চান্স। এই রে, এটা মন করে মানুষ ভালা আছে। আচ্ছা, এটা কি সুখ হইব? এগিয়ে দিল জ্বালা। আমার হৃদয় পিঞ্জিরার পোষা পাখি রে। যাইতাম তো বিয়ার মাতো। বাড়ি যাওয়া যায় খালি খালি, কিতা বিষয়? আছে নি কথা? দেখি তুমি যাওয়া, যাইনি। এক নজর না দেখলে বন্ধু, দুনিয়ায় আন্ধার হয়। বাইরে আছে না? তুমি কাছে না ডাকলে বন্ধু। কিতাবে দেখা যায় না। আমার নাম দনাই, আটি আর খাই, জাতে বেজাতে জুড়া লাগাই। আইজকে জুড়া লাগাইলিমু। গেল কই? বাড়িটা বারো নিরাইছে রে, কিতা বিষয়? ও বন্ধু তুমি কই, কই রে? পরান মজিয়াই রে। আল্লাহ মামু, এত জাগা আটতে আটতে আইছি। ও আবুল ভাই, ঘরো নি? আবুল ভাই। কই গেলে? ও বা, ঘরো আছি। ও, ভালা আছো নি? ভালা নি? জি ভাই। ভালা। কিতা, কিতা? ও তো আইলাম, ও তোমার দরকারে। বুঝছো নি? জি ভাই, বও। ও তো, অখন আইছলাম এক দরকারে ভাই তোমার কাছে। ভাই, কও কিতা? কইতাম নি? কও। আইছলাম তোমার বইনর এক বিয়ার মাত লইয়া, বুঝছো নি? আচ্ছা, আচ্ছা। ওই খরাত আলী ভাই। আচ্ছা। ও তাইনর লাগি। তো একটু চিন্তার বিষয় আছে। আচ্ছা। না, ইখান ঠিক আছে, চিন্তা করতায়, বুঝতায় না নি, বুঝার বিষয় আছে, বুঝছো নি? অখন তোমার কিতা? কিছুটা আমারে যদি কও, রস টস দেও, আইলাম যেলা বুঝো না, দনাই ঘটক তো। ও খরাত আলী ভাইর লাগি, বুঝছো নি? শুনলাম না বা তাইন আরেকটা বিয়াও করলা। করছিল আর ও ভাই, বুঝছো নি? আচ্ছা। বেটি জবর করলা। কত বেজাত বেটি, জীবনে আছিল। কত সুখর ঘর, বুঝছো নি? ঘরদার সবতা পাকা, বুঝছো নি? বিল্ডিং বিল্ডিং ঘর। গেছে গি? এ বউ রে বা, বউ তো বউ। বুঝছো নি? অখন রে বা, বুঝছো নি? বেটার তো আমল খাইছিল তো, কিতা তো বালা ঠিক জানা আছে। এলাকার বেটা বা, বুঝছো নি? যে কইতাম নি আর। তোমার বইন গুতারে বা, না কইরো না। ওরা আশা কইরা আইছে, আমি বেটারে কইও আইছি। বুঝছো নি? আমারে কিচ্ছু দেওয়া লাগতো নায়। যদি বইন গুতা দিলাম না নি? আচ্ছা। আলহামদুলিল্লাহ। বুঝছো নি? আমারে কিচ্ছু দেওয়া লাগতো নায়। দনাই ভাই, জি ভাই। আমার বইনর বয়স বেশি, তাইন কিতা চয়েস চয়েস করবা নি? অখন ভাই, খরাত আলী রাজি আছে। রাজি অওয়ায় তো আমি আইলাম, বুঝছো নি? তুমি রো ভাই, না কইরো না। আচ্ছা বা দন ভাই, দেখমু নে একটু চিন্তা ভাবনা করিয়া। জি ভাই। ফ্যামিলিরে বুঝাই বুঝাইয়া। না, ইখান ঠিক আছে, ফ্যামিলির লোক বুঝতায়। বইন তো একটু বয়স অই গেছে। ইটা কুনু সমস্যা নাই। শুনলাম না ভাই, ইগুর দাগ লাগাইল আরক বিয়া। ইটা এর লাগি তো ভাই আইলাম, বুঝছো নি? ই বেটি তো কইলাম না, আগেও কইছি। ইগু খারাপ বেটি আছে, বুঝছো নি? ই খারাপ বেটি, মাই গো মাই। ইতা বেটি জীবনো দেখছি না। আচ্ছা রে বা, তে আর তে অখন উঠি দিলাম, বুঝছো নি? আর দরকার আইমু নে, দরকার অইলে আর তো পাইমু তো বিয়ালে, বুঝছো নি? বুঝা না, ওকে, আসসালামু আলাইকুম। কান্দাইন লেখলাম, ঘরর ভিতর উত্তর লেখলাম। হেরান অই গেছি। কেনে যে সুখর ঘর ছাড়িয়া আইলাম। আমার কপালো বুঝি অতা দুঃখ আছে। কি যে করতাম আর আমার ভালা লাগে না। কুনু বই একটু শোনা। হেরান অই গেছি। কি ভুলটা আমি করলাম? আমি যে কি ভুল করলাম, কত সুন্দর সুখে আছি। এই বেটি, এই, হুন, ইতা কিতা লেখছো? আর অত বিল লাগেনি পাকঘর লেখতে, হ্যাঁ? এক জামাই খাইয়া, এখন আর এক জামাই আমার পুয়ার গারো আইয়া পড়ছো, হ্যাঁ? কোন বিশ্বাস আছে তুই আমার পুয়ারে চাইয়া না দেখি না, হ্যাঁ? চুপ পাতি যা, গিয়া তাড়াতাড়ি পাকঘর লেখিয়া। তাড়াতাড়ি যা। হুঙ্গা 12 বৈতলনি, 13 বৈতলনি, হি? আমার ফুয়া খাইতে আইছস অখন, নানি? কুন দিন যে যাইবে গিয়া আমার ফুয়া চাইরা, আল্লায় জানে, এক জামাই খাইয়া আইছস। সুখর ঘর দুয়ার সব কিছু সংসার ছাড়িয়া কিতার লাগি যে আইছলাম ই ফজর আলীর হাত ধরিয়া। আমার কপালো বুঝি অউ দুঃখ অইতো আছে। কিতার লাগি যে ফজর আলীর হাত ধরিয়া আইছলাম। সব সুখর সংসার সব কিছু ফালাইয়া থুইয়া কিতার লাগি আইলাম? কুন কারণে আমার কপালো আমি ই দুর্গতি আনলাম? আমি আমার নিজের হাতে আমি আমার কপালো ই দুর্গতি আনছি। কিতার লাগি আমি ই সংসারো আইছলাম রে? যাই, বেটির পাকঘরটা গিয়া লেপিয়া দিই, আর না আবার শুরু করবো আমার লগে কাইজ্জা। সারাদিন দাইল লেপলাম, আর অখন পাকঘরটা না লেপলে কিলা অই যায়। গরুকে মিলাই মিলাই যাই। দেখরানি তাইর তামশাটা। বারিন্দাটা লেপলো আধা সাদা, আমার চুলাটা ভাঙ্গিয়া তো রাখলো তাই। হি? আজকে আউক ফজর আলী, তাই কিতা বিচার করে দেখতাম। হি? এক জামাই খাইয়া আইছে, অখন খাইতো আমার ফুয়ারে লাগাইছে, নানি? যাইতায় গি, যাওয়াইমু তুমারে বালা করি। তুমার রস মজাই আছে আমি। ফুয়া না অওয়া পর্যন্ত আমি যাইতাম না, অনো উবাইতাম। আফুয়া। ও দেখা যায় গাড়ি লই আইছে, আর মনে হয়। আর ওই মজাটা বুঝাই মনে। কিতা অইছে আম্মা? কিতা অইছে? বেটিও কিতা বিয়া করি আনছস? কছাইন, এক জামাইর ঘর তনে আইছে, তোরে শান্তি দিব না আমারে শান্তি দিব? কছাইন, ও তো, কিতা করছে, কিতা করছে? ও তো আমার চুলাটা ভাঙ্গি দিছে। ও তো দাইরটা কিলা লেপছে তাই, বুঝছস নি? তুমি ঘরো যাও, আমি বিষয়টা দেখরাম। যাও তুমি। দিলবার গেল কুনানো? গেছে কেমনেদি? গেছে কেমনেদি আইজ? তার নাই নিবে। আইজ গেল কেমনেদি? দিলবার গেল কেমনেদি বে? আইজ যাউক। কিতা কিতা গো চান্দর টুকরা? আতে কিতা ভাত খায় না নি? না, তুমি ভাত খাও না? কাম এক দেরি করছো, নয়খান বাড়াইয়া তো রাখছো, ইতা কেনে? উন্দালি কেন বাংলা গিলা? চুলাটা ভাঙ্গি গেছে, আমি কিতা ইচ্ছা করি ভাঙছি নি? আতে কাম করে না নি? না, হিনর কথা মনো পড়ি যায়। সারাদিন ধরে তো ঘর দুয়ার হতো। হিনর কথা মনো পড়ি যায় নি? ওই গো, ফালাইয়া গেল কি রে? ফালাইয়া গেল কি? এই কাম চিনে না, কাম চিনে না। এই, এই, এই বেটা, আমার ঘরে কিতা অইছে রে? তুমি কইয়া লাভ নাই, চাচা, চাচা, কইয়া লাভ নাই। এ, কিতা তোর? তাই আস্তা দিন গটর, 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 গটর তো আছেউ। এর লাগি তো বউ এর লাগি ঘর ভাঙ্গিলছে। ধরো বেটা। যা ভাই, যা, আস্তে মাতো। তা কইয়া লাভ নাই রে, আচ্ছা, তোমরা বিষয় না, আইজ ইগুরে এখান করিলতাম। বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। শরম বেটা, যা, করে যা। আমার আম্মার উন্দাল ভাঙ্গিলছে। বাড়ি যা, আম্মারেও দেখতেও যেমন পারে না। আমি তো বাড়িত থাকি না, আস্তা দিন গাড়ি চালানি থাকি। আর যা মন চায় তা করে। বুঝছি তো, ঘরের ব্যাপার, ঘরের ব্যাপার। তা কই, আইজ ইগুরে, আইজ ইগুরে আস্তা দুনিয়াই মারতাম। কেনে যে ঘর ছাড়িয়া আইলাম, আমার লাখান ভুল যেন আর কুনু ফুড়িন্তে করে না যেন। এ বেটি, আয় গো, আয়, আয় ঘরো আয়, ঘুরে আইছি, ঘরো আর আইয়া, আর আরে, আটো, আটো, ঘরো আটো। উঠো। আইও। এ, লরে। ঘরো আইও, আইও। ঘরো দিয়া আইছি না, উঠো, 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 উঠো। ইতা করো কেনে? এ, ঘরো। যাও, ঘরো যাও। কইরো না, এত বুঝি উঠছে চললে তুই যায়। হয়, হয়। ইতা করো কেনে? যাও, ঘরো যাও, ইতা কইরো না। তা শরম না নি? তুমারে বিয়া করার পর থাকি আমি নতুন একটা জীবন পাইছি। আর অউ যে মেয়েটায় আমার উপরে একটা অপবাদ সৃষ্টি কইরা ভুল একটা ডিসিশন নিছে, আমার ঘর থাকি আর জীবনে হে সুখী অইতো নায়, ইখান আমি নিশ্চিত। দুঃখ তার কপালো আছে। যখন হে যায়, তখন আমার তো মনে অইছিল, আসলে মেয়েরা, মানে, কিতা কইতাম, চউখর মাঝে আমার লাগতো যেমন, কিতা লাগতো, আমি নিজেও অবাক। কুনু মেয়ে দেখলে আমার এত ঘৃণা আইতো, মানে, কল্পনা করার মতো নায়। আর তুমারে পাইয়া আমি সত্যি আইজকে মনে অর যেমন এখনো দুনিয়াত মানুষ আছে এবং মেয়েরা একটা ফুল। সত্যি তুমি একটা ফুল। আমি তুমারে কই, কারণ অতীতর যত দুঃখ কষ্ট আছে সব ভুলিলাও। কারণ সব মেয়েরা এক জাত নায়। কিছু মেয়েরা আছে ভালোবাসতে পারে, কিন্তু ভালোবাসার মানুষরে কতটুকু সুখী রাখতে হয়, ইখান তারা জানে না। কারণ ইখান জানতে হয়। আমি তুমারে কই, তুমি পিছনের সবতা ভুলি যাও। আমি তুমারে যতটুকু পারি আমার চেষ্টা করমু, তুমার পিছনের কুনু কিছু যাতে তুমার সামনে না আয়। যতটুকু পারি তুমারে সুখী রাখার চেষ্টা করমু। তুমি আর ই পিছনের অতীত সামনে আইনা কষ্ট পাইও না। আর তুমার আমার সংসারো কুনু তৃতীয় ব্যক্তি থাকুক বা তার সমালোচনা তুমি করো, অগু আমার হুনতে ভালা লাগে না। তুমার অতীতটারে তুমি ভুলি যাও। আর তুমার জীবন পরিপূর্ণ সুখ দেওয়ার মালিক আল্লাহ। তবে আমার যতটুকু চেষ্টা আমি তুমারে দিমু। তুমারে পাওয়ার পর থাকি, তুমারে পাওয়ার পর থাকি আমি একটা নতুন জীবন পাইছি। তুমার মাঝে আমি পাইছি ভালোবাসা, তুমার মাঝে পাইছি আমি আন্তরিকতা। প্রথমে এখানে তুমারে আমি পাইলাম না, হয়তো এই কষ্টটা আমার ভাগ্যত লেখা আছে। সব কিছু বাদ দেও, যেন নতুন করি বাঁচার চিন্তা ভাবনা করো। হায় রে জীবন, হেটারে কুনু জীবন কয়? বড্ড সুখর সংসার আছিল আমার, দুই আতে সংসার ধ্বংস করিয়া আইলাম। কত কষ্ট করলাম, ভাতে কাপড়ে চুপড়ে, এত কষ্ট করলাম, এত কষ্ট কি আমার কপালো লেখা আছে? আবেগে কুনুদিন সংসার অয় না। আবেগর মগ্ন পড়িয়া শুধু মানুষ ধ্বংস অয়, আর কিচ্ছু না। মানুষর লাইফ নষ্ট অইযায়। আমি কি ভুল করলাম? কত মায়া করতো করাত আলী আমারে। আমি গরিবর ফুড়ি আছলাম, আমারে নিয়া কত বড় বিল্ডিংও তুললো। কি করলাম আমি?